옛날 어느 산골 마을에 아주 깊고 조용한 산자락 아래 가난하지만 마음씨가 무척 착하고 부지런한 노총각이 혼자 살고 있었답니다. 이 마을은 사방이 병풍처럼 높은 산으로 둘러싸여 있어서 해가 일찍 지고 아침 이슬이 아주 맑게 맺히는 곳이었지요. 노총각이 사는 집은 비록 비바람을 간신히 피할 정도로 낡은 초가집이었지만 마당 한 구석에는 언제나 정갈하게 정돈된 장독대가 있었고 우물가에는 이끼 하나 없이 깨끗하게 닦인 물동이가 놓여 있었습니다. 마을 사람들은 노총각이 비록 재물은 없으나 누구보다 심성이 곱고 성실하여 훗날 반드시 복을 받을 것이라며 입을 모아 칭찬하곤 했답니다. 노총각은 매일 이른 아침부터 해가 질 때까지 깊은 산속으로 들어가 나무를 베고 택감을 모아 장터에 내다 파는 일로 하루하루를 부지런히 살아갔습니다. 그의 성실한 땀방울은 비록 큰 돈을 가져다 주지는 못했지만 언제나 밥상에 올릴 따뜻한 밥 한 그릇과 된장국을 끓일 수 있는 소박한 여유를 주었지요. 산에서 나무를 할 때도 짐승들을 함부로 해치지 않고 어린 나무는 정성껏 피해가며 배는 착한 마음씨 덕분에 산짐승들조차 노총각을 두려워하지 않고 그의 곁을 맴돌며 친근하게 다가오곤 했답니다. 산속의 평화로운 기운이 노총각의 삶을 조용히 감싸 안고 있었습니다. 그러던 어느 맑고 화창한 봄날이었습니다. 산속 깊은 곳까지 나무를 하러 간 노총각은 평소보다 조금 더 멀리 떨어진 낯선 골짜기로 발걸음을 옮기게 되었습니다. 그곳은 울창한 소나무 숲이 빽빽하게 우거져 있어서 대낮에도 어둑어둑했고 사람의 발길이 전혀 닿지 않은 듯한 신비로운 분위기를 자아내고 있었지요. 등에 무거운 지게를 지고 땀을 뻘뻘 흘리며 조심조심 비탈길을 내려가던 노총각은 탱렁쿨에 그만 발을 헛디디고 말았습니다. 중심을 잃은 노총각은 의학하는 비명과 함께 가파른 언덕 아래로 속절없이 굴러떨어지며 정신을 잃을 뻔한 아찔한 순간을 맞이하게 되었습니다. 언덕 아래로 한참을 구르던 노총각은 쿵 하는 커다란 소리와 함께 무언가 부드럽고 차가운 물줄기가 흐르는 웅덩이 속으로 깊숙이 빠져들고 말았습니다. 허우적거리며 간신히 물 밖으로 고개를 내민 노총각은 눈앞에 펼쳐진 놀라운 광경에 숨을 멈추고 그만 입을 다물지 못했습니다. 그곳은 맑고 투명한 물빛이 신비롭게 반짝이는 커다란 탕이었는데 은은한 안개가 주변을 포근하게 감싸고 있었지요. 그런데 그 아름다운 연못 한가운데에는 믿을 수 없을 만큼 고운 자태를 지닌 한 여인이 깜짝 놀란 눈으로 노총각을 쳐다보며 몸을 웅크리고 있는 것이 아니겠습니까? 그 연못은 바로 하늘의 선녀들이 달빛을 타고 내려와 남몰래 목욕을 즐기던 전설 속의 선녀탕이었습니다. 하필이면 노총각이 굴러떨어진 순간에 한 선녀가 홀로 맑은 물에 몸을 씻고 있었던 것입니다. 당황한 선녀는 서둘러 물속으로 몸을 깊숙이 숨기며 얼굴을 붉혔고 노총각은 자신이 얼마나 큰 실수를 저질렀는지 깨닫고는 황급히 뒤로 돌아서서 두 눈을 질끈 감았습니다. 아이고 용서하십시오. 저는 그저 나무를 하던 산사나이온데 발을 헛디뎌 그만 이곳까지 떨어지고 말았습니다 하며 노총각은 벌벌 떨리는 목소리로 거듭 사과하며 머리를 조아렸습니다. 선녀는 떨리는 목소리로 다급하게 말했습니다. 이보시오 사내여, 당신이 비록 고의가 아니었다고는 하나 외간 남자가 나의 온전한 알몸을 똑똑히 보았으니 이 일을 어찌한단 말이오. 하늘나라의 엄격한 법도에 따르면 숨결을 잃거나 몸을 보인 선녀는 다시는 맑은 구름을 타고 하늘로 올라갈 수 없게 되어버린단 말이오. 이제 나는 날개옷을 잃어버리지 않았음에도 불구하고 당신의 불경한 두 눈 때문에 영영 이곳 땅에 남겨져 처량한 신세가 되고 말았소 하며 선녀는 참담한 표정으로 맑은 눈물방울을 뚝뚝 흘리며 서러운 한숨을 깊게 내쉬었습니다. 눈을 질끈 감고 있던 노총각은 하늘이 무너지는 듯한 깊은 죄책감과 막막함에 휩싸여 어찌할 바를 모르고 그저 식은땀만 줄줄 흘렸습니다. 선녀님 정말 죽을 죄를 지었습니다.
이천한 목숨을 원하신다면 기꺼이 내놓겠사오니 제발 노여움을 푸시옵소서 하며 노총각은 땅바닥에 납작 엎드려 간절히 빌고 또 빌었습니다. 하늘의 고귀한 존재를 자신의 멍청한 실수로 땅에 묶어두게 되었다는 사실이 너무나도 두렵고 또 한편으로는 가여운 마음이 들어 노총각의 투박한 두 손은 쉴 새 없이 떨리고 있었고 마음속으로는 뼈저린 자책만이 가득 차오르고 있었답니다. 눈물을 닦아낸 선녀는 단호한 목소리로 입을 열었습니다. 이미 엎질러진 물이니 어찌하겠소. 당신이 나의 몸을 보았으니 이제 당신이 나의 남편이 되어 나를 거두고 평생 책임져야만 마땅하오. 당장 당신이 사는 집으로 나를 안내하시오. 나는 이제부터 당신의 집에서 함께 살며 이 기구한 운명을 받아들일 작정이요. 하늘나라를 잃은 나를 당신마저 외면한다면 나는 차라리 이 깊은 산 속에서 스스로 목숨을 끊어버릴 것이오. 하며 선녀는 옷매무새를 가다듬고 젖은 머릿결을 쓸어 넘기며 노총각을 향해 매섭지만 애처로운 눈빛을 똑바로 보냈습니다. 노총각은 당황스러운 마음에 손사래를 치며 황급히 대답했습니다. 선녀님, 저는 이 깊은 산골짝 낡은 초가집에서 하루하루 나무를 팔아 근근히 연명하는 가난하고 보잘것없는 호라비에 불과합니다. 선녀님처럼 고귀하고 아름다운 분이 저같이 누추한 사람과 어찌 함께 사실 수 있겠습니까? 제발 저의 처지를 불쌍히 여기시어 거두어 주소서. 제 집에는 거친 보리밥과 짠 된장뿐이라 귀하신 몸이 드실 만한 음식조차 변변치 않사오니 다른 좋은 방도를 찾아보시는 것이 어떻겠사옵니까? 하며 노총각은 땀을 닦으며 조심스럽게 거절의 뜻을 내비쳤습니다. 하지만 선녀의 뜻은 바위처럼 굳건하여 흔들리지 않았습니다. 가난하고 누추한 것은 아무런 상관이 없소. 나의 알몸을 본 사내의 곁에 머무는 것이 하늘의 이치이자 내가 짊어져야 할 숙명인 것을 어찌 거스르려 하오. 당신이 정녕 나를 거두지 않고 매정하게 버려둔다면 나는 지금 당장 저 험한 절벽 아래로 몸을 던져 원통한 혼백이 되어 당신을 평생토록 원망할 것이오. 당장 앞장서지 못할까 하며 선녀는 오히려 큰 소리로 호통을 치며 젖은 치맛자락을 움켜쥐고 당장이라도 노총각을 따라 나설 듯이 굳은 결기를 보였습니다. 마음씨 착한 노총각은 오갈 데 없어진 선녀가 정말로 험한 산속에서 나쁜 마음이라도 먹을까봐 덜컥 겁이 나고 가슴이 아파왔습니다. 결국 노총각은 깊은 한숨을 내쉬며 고개를 숙일 수밖에 없었습니다. 예, 알겠습니다. 비록 누추한 곳이지만 선녀님께서 그토록 원하신다면 제 집으로 모시도록 하겠습니다. 부디 미천한 저를 탓하지 마시고 조심해서 따라오시옵소서 하며 노총각은 지게를 다시 둘러매고 무거운 발걸음을 떼기 시작했습니다. 선녀는 그제야 안도의 한숨을 내쉬며 노총각의 굽은 등 뒤를 따라 낯선 인간 세상의 길을 조심조심 내려가기 시작했습니다. 해가 뉘엿뉘엿 지고 붉은 노을이 온 산을 등불처럼 물들일 무렵 노총각과 선녀는 마침내 작은 마당이 딸린 낡은 초가집에 무사히 도착했습니다. 초라한 살인문을 열고 들어서자 부엌에서는 서늘한 기운이 감돌았고 흙마닥에는 낙엽만 뒹굴고 있어 집안의 가난한 형편이 고스란히 드러나 보였습니다. 노총각은 황급히 빗자루를 들고 마당을 쓸어내며 선녀님 누추하지만 이곳이 제가 사는 집입니다. 잠시만 기다리시면 제가 서둘러 불을 지피고 따뜻한 방을 마련해 올리겠습니다. 하며 미안한 마음에 어쩔 줄 모르며 서툴게 손님 맞을 채비를 서둘렀습니다. 선녀는 낡고 허름한 초가집을 찬찬히 둘러보았지만 불평하거나 실망하는 기색 없이 오히려 평온한 미소를 지으며 고개를 끄덕였습니다. 겉모습은 비록 낡았으나 마당은 정갈하고 우물가는 깨끗하니 주인의 마음씨가 얼마나 맑고 부지런한지 단번에 알 수 있겠습니다. 나는 화려한 궁궐보다 이런 소박하고 따뜻한 온기가 남아있는 곳이 훨씬 더 마음에 드니 괴념치 마시고
하던 일을 계속하십시오. 하며 선녀는 치맛자락을 사뿐히 들어 올리고 곶마루에 가만히 걸터 앉아 저물어가는 산골, 마을의 고즈넉한 저녁 풍경을 조용히 감상하기 시작했습니다. 노총각은 부지런히 아궁이에 장작을 밀어넣고 불을 지피며 꽁꽁 얼어붙은 선녀의 몸을 녹여줄 아랫목을 따뜻하게 데우기 시작했습니다. 솥에 물을 끓이고 헛간에 곱게 모아두었던 부드러운 짚을 가져와 깨끗한 천으로 덧대어 방 한쪽 구석에 선녀가 편히 쉴 수 있는 잠자리를 정성껏 마련했습니다. 밥상에는 비록 거칠고 투박한 보리밥 한 그릇과 말라비틀어진 산나물 무침뿐이었지만 노총각은 자신이 가진 것 중 가장 깨끗하고 좋은 그릇을 골라 정성스럽게 상을 차려 조심조심 선녀의 방으로 들여보내며 식사를 권했습니다. 선녀는 노총각이 차려온 소박한 밥상을 물끄러미 바라보더니 아무런 투정 없이 숟가락을 들어 보리밥을 천천히 꼭꼭 씹어 넘기며 맛있게 비워냈습니다. 평생 하늘의 달콤한 이슬과 귀한 과일만 먹고 자랐을 선녀가 짠 된장국과 거친 밥을 묵묵히 달게 먹어주는 모습에 노총각은 가슴 한구석이 찡해지며 고마움을 느꼈습니다. 선녀님 입에 맞으실지 모르겠습니다. 내일은 제가 장터에 나가서 나무를 판 돈으로 조금 더 부드러운 쌀과 고기를 사오도록 하겠습니다. 하며 노총각은 멋쩍게 머리를 긁적이면서도 마음속으로는 내일 더 열심히 일해야겠다고 다짐했습니다. 밤이 깊어지자 산골 마을에는 뻐꾸기 소리만이 고요하게 울려 퍼졌고 노총각은 선녀에게 안방을 온전히 내어주고 자신은 쌀쌀한 건넌방으로 물러나 누웠습니다. 천장에 갈라진 틈 사이로 별빛이 새어 들어오는 것을 바라보며 노총각은 오늘 산속에서 일어난 믿기 힘든 일들을 곰곰이 되짚어 보느라 도무지 잠을 이룰 수가 없었습니다. 내일 당장 마을 사람들에게 이 기막힌 상황을 어찌 설명해야 할지 또한 가난한 내 살림으로 저토록 귀한 분을 얼마나 잘 모실 수 있을지 걱정이 태산처럼 쌓여 끝없는 한숨만 새어 나왔습니다. 다음 날 아침 일찍 눈을 뜬 노총각은 밤새 걱정했던 마음을 애써 다잡고 지게를 짊어진 채 다시 씩씩하게 산으로 나무를 하러 나섰습니다. 집에 홀로 남은 선녀는 노총각이 마당을 나서자마자 조용히 방안을 정리하고 부엌으로 들어가 먼지가 쌓인 선반과 그릇들을 반짝반짝 빛나게 닦아내기 시작했습니다. 하늘나라에서 배운 솜씨로 순식간에 집안 구석구석을 깨끗하게 청소한 선녀는 마당에 널린 낡은 빨래까지 걷어 우물가에서 맑은 물로 뽀득뽀득 소리가 나도록 힘차게 헹구며 부지런한 안주인으로서의 역할을 조용히 시작하고 있었답니다. 해가 저물고 지게 가득 나무를 베어온 노총각이 집으로 돌아왔을 때 그는 눈앞에 펼쳐진 놀라운 광경에 지게를 내려놓는 것조차 잊어버렸습니다. 쓰러져 가던 낡은 초가집이 왠지 모르게 화사하고 포근한 기운으로 가득 차 있었고 부엌에서는 구수한 된장찌개 냄새와 윤기가 흐르는 하얀 쌀밥 짓는 냄새가 진동하고 있었기 때문입니다. 선녀님, 이게 대체 어찌된 일입니까? 우리 집 부엌에서 이런 귀한 음식 냄새가 나다니 제 코를 의심할 지경입니다 하며 노총각은 멍한 표정으로 부엌 문턱에 서서 선녀를 빤히 바라보았습니다. 선녀는 앞치마를 두른 채 다정한 미소를 지으며 노총각을 맞이했습니다. 서방님 밖에서 종일 고생하셨으니 어서 손을 씻고 방으로 들어가 따뜻한 저녁 진지를 드시지요. 제가 집안에 남은 재료들을 조금 다듬어 솜씨를 발휘해 보았습니다. 앞으로는 제가 집안 살림을 알뜰하게 챙길 터이니 서방님께서는 마음 편히 바깥일에만 전념하시고 너무 무리하지 마시옵소서 하며 선녀는 남편을 향한 공손한 예의를 갖추며 자연스럽게 서방님이라는 호칭을 사용했고 노총각은 그 따뜻한 말 한마디에 그만 가슴이 먹먹해져 눈시울이 붉어지고 말았습니다. 노총각은 따뜻한 물로 손발을 씻고 방에 들어가 선녀가 정성껏 차려준 풍성하고 맛깔스러운 저녁상을 마주하고 앉아 꿀맛 같은 식사를 즐겼습니다.
밥을 먹는 내내 노총각의 머릿속에는 선녀의 고운 자태와 따뜻한 마음씨가 떠나질 않았고 평생 외롭게 살아온 자신의 곁에 이토록 귀한 분이 내려왔다는 사실에 하늘의 깊은 감사를 드렸습니다. 비록 뜻하지 않은 실수로 시작된 인연이었으나 노총각은 선녀를 진심으로 아끼고 보호하며 평생토록 행복하게 해주겠노라고 굳게 다짐하며 밥그릇을 깨끗하게 비워냈습니다. 맑은 달빛이 초가집을 환하게 비추고 있었습니다. 며칠이 지나면서 선녀는 마을 뒷산에서 구한 평범한 풀잎과 나무 껍질을 가져와 방 안에서 조용히 무언가를 엮고 짜는 신비한 일에 몰두하기 시작했습니다. 선녀의 고운 손끝이 움직일 때마다 투박했던 풀잎들은 어느새 눈부시게 반짝이는 비단실로 변했고 그 실들이 모여 세상 어디에서도 본 적 없는 아름답고 찬란한 무늬의 직물로 완성되어 갔습니다. 노총각은 방문 너머로 새어나오는 환한 빛과 배틀이 돌아가는 경쾌한 소리를 들으며 선녀가 대체 무슨 놀라운 재주를 부리고 있는 것인지 궁금함에 가슴이 설레어 잠을 이루지 못했습니다. 어느 날 아침 선녀는 밤새도록 정성껏 짜낸 눈부시게 아름다운 비단 한 필을 곱게 접어 노총각의 투박한 두 손에 조심스럽게 쥐어주었습니다. 서방님, 이 비단을 가지고 장터에 나가서 가장 큰 포목점 주인에게 보여주시면 필시 큰 돈을 얻으실 수 있을 것이니 오늘은 나무 대신 이것을 팔아오십시오. 그리고 그 돈으로 우리 두 사람의 겨울을 따뜻하게 날 수 있는 두툼한 솜과 고기를 넉넉하게 사오시면 좋겠습니다. 하며 선녀는 노총각을 향해 지혜롭고 자애로운 미소를 지어 보이며 다정하게 길을 배웅했습니다. 노총각은 선녀가 쥐어준 비단을 품에 안고 읍내에서 가장 번화한 장터로 달려가 가장 크고 화려한 포목점의 문을 조심스럽게 두드리고 안으로 들어섰습니다. 장사를 하던 포목점 주인은 노총각이 꺼내놓은 비단을 보자마자 그 눈부신 빛깔과 부드러운 촉감에 크게 놀라며 입을 떡 벌리고 감탄사를 연발했습니다. 아니, 이보시오. 대체 이토록 훌륭하고 귀한 비단을 어디서 구했단 말이오. 이것은 궁궐의 왕비마마께서나 입으실 법한 하늘의 물건이 틀림없소. 내가 당장 10배의 값을 쳐줄 테니 나에게 파시오 하며 주인은 흥분을 감추지 못했습니다. 노총각은 두둑한 은전을 보찜 가득 챙겨들고 벅찬 가슴을 아는 채 집으로 돌아오는 길 내내 콧노래를 흥얼거리며 걷고 또 걸었습니다. 장터에서 돌아오는 길에 선녀가 부탁했던 최고급 솜과 신선한 고기, 그리고 선녀의 머리를 단장할 예쁜 은비녀까지 잊지 않고 정성껏 사서 지게에 가득 실었지요. 비록 낡은 초가집으로 돌아가는 길이었지만 노총각의 발걸음은 구름 위를 걷는 듯 가벼웠고 그의 마음속에는 선녀와 함께 만들어갈 따뜻하고 풍요로운 미래에 대한 벅찬 희망과 든든한 용기가 가득 차오르고 있었답니다. 집으로 돌아온 노총각은 마당에서 자신을 반갑게 맞이하는 선녀를 향해 환한 웃음을 지어 보이며 지게에 가득 실린 풍성한 물건들을 자랑스럽게 내려놓았습니다. 선녀님 덕분에 오늘 장터에서 큰 돈을 벌어 이렇게 맛있는 고기와 따뜻한 솜을 넉넉히 사올 수 있었으니 이제 우리 집에도 훈풍이 불겠습니다. 앞으로 제가 더 부지런히 뛰어다니며 장사를 배워 우리 집안을 크고 번듯하게 일으켜 세울 테니 아무 걱정 마시고 저만 믿으시옵소서 하며 노총각은 선녀의 두 손을 꼭 잡고 진심을 다해 고마움을 전했습니다. 고요하고 평화로운 산골 마을의 밤이 깊어갔습니다. 맑은 달빛이 마당을 고요하게 비추는 가운데 노총각과 선녀는 작은 상에 마주 앉아 늦은 밤까지 정겨운 이야기꽃을 피우며 서로의 마음을 조심스럽게 나누었습니다. 처음에는 너무나도 낯설고 두려웠던 만남이었지만 며칠의 시간이 흐르면서 두 사람의 마음속에는 어느새 깊고 따뜻한 신뢰와 애틋한 감정이 모락모락 피어나고 있었지요. 하늘과 땅이라는 아득히 먼 세상을 뛰어넘어 이 작은 초가집에서 부부의 연을 맺게 된 두 사람은 앞으로 다가올 어떤 시련도 함께 이겨내자며 변치 않을 굳건한 약속을 조용히 밤하늘의 별빛에 새겨 넣었습니다.
밤이 깊어 산새들조차 모두 잠든 조용한 시간. 노총각은 방 한편에 가지런히 놓여있는 빛나는 비단실과 배틀을 바라보며 깊은 생각에 잠겼습니다. 가난하고 보잘것없는 자신에게 찾아온 이 기적 같은 행복을 어떻게든 지켜내고 선녀를 세상 누구보다 편안하게 모시겠다는 다짐이 노총각의 가슴속 깊은 곳에서 단단하게 굳어지고 있었지요. 내일은 더 일찍 일어나 마당을 쓸고 새로운 땔감을 구해오리라 결심하며 노총각은 따뜻한 아랫목에 누워 입가에 옅은 미소를 띠고 아주 오랜만에 달콤하고 평온한 깊은 잠에 빠져들었습니다. 그렇게 선녀가 밤낮으로 정성껏 짜낸 눈부신 비단은 장터에서 날개 돋친 듯이 비싼 값에 팔려나갔고 가난했던 노총각의 집에는 하루가 다르게 무거운 엽전 꾸러미가 수북하게 쌓여가기 시작했습니다. 낡고 허름했던 초가집 마당 한 구석에는 어느새 크고 튼튼한 기와집을 새로 짓기 위한 질 좋은 소나무 목재들이 하나둘씩 산더미처럼 쌓이고 있었고 부엌에는 윤기가 흐르는 하얀 쌀과 고기가 마를 날이 없었지요. 마을 사람들은 노총각이 깊은 산속에서 천년 묵은 산삼이라도 캐어 하루아침에 큰 부자가 된 것이라며 부러운 시선으로 바라보았지만 그 놀라운 기적의 비밀은 오직 깊은 밤 고요한 방 안에서 배틀 앞에 단정히 앉아 묵묵히 은빛 비단을 짜내려가는 선녀의 고운 손끝에만 은밀하게 숨겨져 있었답니다. 큰 돈을 벌게 되었음에도 불구하고 마음씨 고운 노총각은 예전과 다름없이 매일 아침 일찍 일어나 마당을 정갈하게 쓸고 우물가에서 맑은 물을 길어 올리며 변함없는 성실함을 보여주었습니다. 그는 맛있는 음식이 생기면 혼자서 배불리 먹는 대신 가난한 이웃들의 집 문 앞에 조용히 쌀자루를 놓아두기도 하고 마을의 낡은 다리를 고치는 일에도 아낌없이 자신의 재물을 내어놓으며 선행을 베풀기를 주저하지 않았지요. 선녀는 그런 노총각의 착하고 겸손한 심성을 누구보다 깊이 이해하고 존경하게 되었고 두 사람의 애틋한 사랑은 하루하루 더욱 단단하고 따뜻하게 무르익어가며 이 좁은 산골 마을의 훈훈하고 평화로운 기운을 가득 채워주고 있었습니다. 하지만 세상의 모든 빛에는 반드시 어두운 그림자가 따르기 마련이듯 노총각의 갑작스러운 성공과 행복을 몹시 배아파하며 차가운 눈초리로 몰래 지켜보는 앙심 품은 사내가 마을에 한 명 살고 있었습니다. 그는 바로 노총각과 촌수가 멀지 않은 친척 형님이었는데 평소 몹시 게으르고 남의 것을 탐내는 욕심이 아주 많아서 마을 사람들조차 그를 멀리하고 꺼리며 인심을 잃어버린 심술추는 위인이었지요. 자신이 무시하고 얕잡아 보던 찢어지게 가난한 동생이 하루아침에 비단 옷을 입고 맛있는 고기를 먹으며 번듯하게 살아가는 모습을 보자 친척 형님의 뱃속에서는 시기와 질투라는 뜨거운 불길이 걷잡을 수 없이 거세게 타오르기 시작했습니다. 친척 형님은 대체 저 녀석이 무슨 수로 저토록 단숨에 벼락부자가 된 것인지 그 은밀한 비밀을 기필코 파헤치고야 말겠다며 밤마다 노총각의 집 주변을 고양이처럼 몰래 어슬렁거리기 시작했습니다. 며칠 밤을 숨죽여 담 너머로 몰래 훔쳐보던 친척 형님은 마침내 늦은 밤까지 꺼지지 않는 노총각의 방문 창호지 위로 아른거리는 낯설고 신비로운 여인의 아름다운 그림자를 두 눈으로 똑똑히 확인하게 되었습니다. 아니, 저 멍청하고 가난한 녀석의 집에 저토록 고운 자태를 지닌 여인네가 숨어 살고 있었다니. 이것은 필시 무언가 아주 더럽고 불길한 흉계가 숨겨져 있는 것이 틀림없다며 친척 형님은 음흉한 미소를 지으며 속으로 어두운 계략을 꾸미기 시작했답니다. 다음 날 아침 일찍부터 친척 형님은 동네 어귀에 자리 잡은 커다란 정자나무 아래로 재빨리 달려가 마을 사람들을 하나둘씩 은밀하게 불러 모으기 시작하며 간사한 혓바닥을 날름거렸습니다. 이웃 여러분, 내 말을 똑똑히 들어보시오. 그 가난뱅이 녀석이 산속에서 정체를 알 수 없는 해괴한 요물을 몰래 집구석에 들여놓고 밤마다 수상한 요술을 부려 재물을 끌어모으고
있다는 사실을 내가 직접 보았소이다. 그 요물이 뿜어내는 사악한 기운 때문에 조만간 우리 평화로운 마을 전체에 무시무시한 역병이 돌고 흉년이 들어 모두가 끔찍하게 굶어 죽게 될지도 모르는 아주 위급한 상황이요. 하며 그는 거짓말을 아주 그럴싸하게 꾸며내어 사람들의 마음에 불안감을 심어주었습니다. 처음에는 친척 형님의 허황된 말을 그저 헛소리라며 가볍게 무시하고 웃어넘기려 했던 순박한 마을 사람들도 매일같이 반복되는 교묘하고 도끼 어린 이간질에 조금씩 마음이 흔들리기 시작하며 의심의 눈초리를 띠게 되었습니다. 가만히 생각해 보니 찢어지게 가난했던 녀석이 하루아침에 구하기도 힘든 최고급 비단을 장터에 내다 팔고 으리으리한 집을 지을 만큼 큰 돈을 벌어들인다는 것은 평범한 인간의 힘으로는 도저히 불가능한 일처럼 여겨졌기 때문이지요. 마을 사람들은 삼삼오오 모일 때마다 노총각의 집에 숨어 있다는 정체불명의 여인에 대해 쑥덕거리기 시작했고 칭찬만 가득했던 노총각을 향한 시선은 어느새 두려움과 경계심이 가득 찬 차가운 얼음장처럼 차갑게 식어가고 있었습니다. 소문이라는 것은 참으로 무서워서 발이 달리지 않았음에도 산을 넘고 물을 건너 순식간에 온 마을 구석구석으로 퍼져나갔고 아이들은 노총각의 집 근처에는 얼씬도 하지 않으려 잔뜩 겁을 먹고 도망치기 일쑤였습니다. 심지어 노총각이 이웃들에게 베풀었던 따뜻한 호의조차 사람들의 마음을 훔치기 위한 요물의 사악한 흙마술이라며 억울하게 왜곡되었고 며칠 전 마을 우물이 갑자기 말라붙은 것마저 노총각 집의 불길한 기운 때문이라는 터무니없는 억측까지 나돌았습니다. 사람들은 길에서 노총각과 우연히 마주치기라도 하면 마치 무서운 전염병 환자를 피하듯 황급히 고개를 돌리고 종종 걸음으로 도망치듯 자리를 피했고 노총각은 갑작스럽게 달라진 마을 사람들의 냉대에 깊은 상처를 받고 어리둥절할 수밖에 없었지요. 노총각은 자신이 도대체 마을 사람들에게 무슨 큰 잘못을 저지른 것인지 아무리 밤새워 곰곰이 생각하고 또 생각해 보아도 도무지 그 까닭을 알 수가 없어 답답한 마음에 깊은 한숨만 푹푹 내쉬었습니다. 혹시 내가 장터에서 너무 비싼 값에 비단을 팔아넘겨 이웃들의 부러움을 넘어선 큰 시기심을 사게 된 것은 아닐까? 아니면 내가 무심코 던진 말 한마디가 누군가의 여린 마음에 큰 상처를 준 것은 아닐까 걱정했습니다. 그는 날이 갈수록 무겁게 짓누르는 차가운 시선들 속에서 억울함과 슬픔을 꾹꾹 억누르며 홀로 괴로워했지만 이 모든 끔찍한 사태의 원인이 자신의 곁에 머무는 선녀를 향한 악의적인 헛소문 때문이라는 사실은 아직 꿈에도 짐작하지 못하고 있었답니다. 지혜롭고 영특한 선녀는 노총각이 밖에서 돌아올 때마다 그의 어깨가 이전보다 무겁게 축 처져 있고 얼굴에 짙은 수심이 가득 드리워져 있는 것을 누구보다 먼저 단번에 알아차리고 가슴이 아팠습니다. 서방님 요즘 바깥에서 무슨 힘든 일이라도 있으신 맵니까? 어찌하여 식사도 제대로 하시지 못하고 밤마다 뒤척이며 깊은 한숨만 내쉬시는지 제 마음이 너무나도 무겁고 괴로우니 부디 혼자서만 앓지 마시고 제게 털어놓으시옵소서. 비록 제가 바깥 세상의 복잡한 물정은 잘 알지 못하나 서방님의 그 무거운 짐을 조금이나마 함께 나누어 짊어지고 싶으니 부디 숨기지 마시고 모든 것을 솔직하게 말씀해 주시옵소서 하며 선녀는 노총각의 거친 두 손을 따뜻하게 감싸주며 진심 어린 걱정을 건넸습니다. 노총각은 선녀의 맑고 고운 눈망울에 맺힌 걱정을 마주하자 자신의 초라한 시름이 오히려 선녀의 마음을 어지럽히는 것 같아 미안한 마음에 황급히 고개를 저으며 억지로 화나고 다정한 웃음을 지어 보였습니다. 아닙니다. 부인 그저 날씨가 갑자기 쌀쌀해져서 몸이 조금 고단할 뿐이니 너무 깊이 마음 쓰지 마시옵소서. 제가 어찌 감히 부인의 그토록 맑고 고운 마음에 저의 못난 근심 걱정을 얹어드릴 수 있겠습니까? 저는 부인께서
이렇게 정성껏 차려주시는 따뜻한 밥을 먹고 부인의 다정한 목소리를 듣는 것만으로도 세상 모든 피로가 봄눈 녹듯이 사라지니 아무런 걱정 마시고 평안히 쉬시옵소서 하며 노총각은 선녀를 안심시키려 애써 자신의 상처받은 마음을 깊숙이 감추었습니다. 그러던 어느 날 해가 뉘엿뉘엿 서산으로 넘어가고 온 마을에 붉은 노을이 짙게 깔릴 무렵 노총각이 땔감을 짊어지고 터덜터덜 무거운 발걸음으로 집으로 돌아오는 길목에 누군가 지팡이를 짚고 조용히 서 있었습니다. 그는 바로 노총각이 가난하고 굶주리던 시절부터 친할아버지처럼 따뜻하게 보살펴주고 의지해왔던 이웃집의 지혜로운 백발 노인이었는데, 노인은 평소와 달리 몹시 굳고 심각한 표정으로 혀를 끌낑끌 차며 노총각을 애타게 기다리고 있었지요. 자네 해가 다 저물었는데 이제야 산에서 내려오는 겐가. 내가 자네에게 꼭 전해주고 싶은 아주 중요한 말이 있어서 이렇게 찬바람을 맞으며 한참 동안 자네를 몹시 애타게 기다리고 있었다네 하며 노인은 조심스럽게 노총각의 소매를 끌어당겨 으슥한 담벼락 밑으로 이끌었습니다. 노총각은 평소 자신을 끔찍이 아껴주시던 어르신의 굳은 얼굴을 보자 가슴이 철렁 내려앉으며 불길한 예감이 들어 서둘러 지게를 바닥에 내려놓고 두 손을 가지런히 모은 채 공손하게 허리를 숙여 예의를 갖추었습니다. 어르신 날씨도 몹시 차가운데 어찌하여 불편하신 몸을 이끌고 이곳까지 친히 나와 계십니까? 혹여 제가 어르신의 심기를 불편하게 해드린 크나큰 잘못이라도 저지른 것인지요. 부디 노여움을 푸시고 늦기 전에 어서 저의 누추한 집으로 들어가셔서 따뜻한 아랫목에 온몸을 녹이시지요. 부족한 제게 주실 엄한 꾸짖음이 있으시다면 방 안에서 달게 받겠사오니 일단 바람부터 피하시옵소서 하며 노총각은 걱정스러운 눈빛으로 노인의 차가운 두 손을 꼭 잡고 자신의 집 쪽으로 조심스럽게 이끌려 하였습니다. 하지만 노인은 단호하게 고개를 가로저으며 제자리에 꼿꼿하게 선 채로 노총각의 두 눈을 매섭게 쳐다보며 목소리를 한껏 낮추어 주변을 조심스럽게 살피더니 마침내 가슴속에 품고 있던 무거운 조언을 꺼내놓기 시작했습니다. 자네의 집으로 들어갈 상황이 아니니 내 말을 여기서 똑똑히 새겨들으라. 갑자기 쏟아지는 재물과 낯선 시선을 경계하고 곁에 있는 사람을 굳건히 믿어라. 지금 자네의 사촌 형님이 자네 집에 정체불명의 사악한 요물이 숨어들어 끔찍한 요술을 부린다며 온 동네에 흉흉한 헛소문을 퍼뜨려 마을 사람들의 민심이 아주 험악하게 돌아서 버렸으니 매사에 몹시 조심하고 또 조심해야만 할 것이네 하며 노인은 뼈 있는 충고를 남겼습니다. 노인의 입에서 흘러나온 그 충격적인 이야기에 노총각은 머리를 커다란 망치로 세게 얻어맞은 것처럼 눈앞이 캄캄해지고 온몸의 피가 차갑게 얼어붙는 듯한 끔찍하고 처참한 기분에 휩싸여 그만 말문이 턱 막히고 말았습니다. 아니 어르신, 그게 대체 무슨 청천벽력 같은 말씀이십니까? 제 집에 요물이라니요. 그런 말도 안 되는 억지스러운 헛소문을 도대체 누가 꾸며내어 선량한 이웃들의 눈과 귀를 그토록 무섭게 속이고 있단 말입니까? 제 곁에 있는 사람은 하늘에서 내려온 맑고 고운 마음을 지닌 나의 소중한 부인일 뿐 결코 사람을 홀리거나 해치는 무서운 요물이 절대 아니란 말입니다. 타며 노총각은 억울하고 원통한 마음에 가슴을 치며 목소리를 높여 항변했습니다. 노인은 흥분하여 펄펄 뛰는 노총각의 어깨를 지그시 누르며 한숨을 깊게 내쉬고는 마을의 험악해진 분위기를 다시 한번 차분하게 일깨워주며 스스로 마음을 굳게 다잡을 수 있도록 침착하게 타이르기 시작했습니다. 나도 자네의 곱고 착한 심성을 누구보다 잘 알기에 그런 터무니없는 헛소문을 믿지 않지만 지금 어리석은 마을 사람들은 시기심에 눈이 멀어 자네 형님의 그 간사하고 도끼 어린 쇠치혀에 완전히 놀아나고 말았단 말일세. 분통이 터지겠지만 지금 섣불리 나서서 분노를 표출하면 오히려 그들의 얄팍한 의심만 더욱 크게 키울 뿐이니
화를 꾹 누르고 때를 기다리며 진실을 밝힐 확실한 방법을 찾아야 하네 하며 노인은 지혜로운 당부를 아끼지 않았습니다. 어르신의 진심 어린 충고를 가슴 깊이 새겨들은 노총각은 그제야 왜 요새 마을 사람들이 자신을 피하고 수군거렸는지 모든 의문이 퍼즐처럼 뚜렷하게 맞춰지며 참을 수 없는 분노와 슬픔이 동시에 밀려왔습니다. 내가 가난할 때는 거들떠보지도 않던 핏줄이 이제 와서 나의 소중한 아내를 요물로 몰아세우고 마을에서 쫓아내려 이토록 무서운 음모를 꾸미고 있었다니. 사람의 욕심이 부르는 배신감에 가슴이 갈기갈기 찢어지는 듯했습니다. 하지만 어르신의 말씀대로 지금 당장 쫓아가서 멱살을 잡고 싸운다 한들 소문은 더욱 악의적으로 꼬리를 물고 퍼져나가 결국 사랑하는 아내에게 더 큰 상처만 주게 될 것이 뻔하다는 사실을 노총각은 누구보다 잘 알고 있었지요. 노총각은 눈물을 꾹 참고 노인에게 깊이 고개를 숙여 진심으로 감사의 인사를 올린 뒤 터질 듯이 답답하고 무거운 가슴을 애써 억누르며 어둠이 짙게 깔린 좁은 산길을 따라 조심스럽게 자신의 집으로 발걸음을 옮겼습니다. 멀리서 아스라이 보이는 자신의 낡은 초가집 창문 너머로 오늘 밤에도 어김없이 배틀에 앉아 묵묵히 비단을 짜며 남편이 무사히 돌아오기만을 애타게 기다리고 있을 선녀의 고운 실루엣이 따뜻한 등불처럼 비치고 있었습니다. 저렇게 맑고 순수한 여인을 시기심에 눈이 먼 더러운 사람들의 입방아에 오르내리게 놔둘 수는 없다. 나는 내 목숨을 바쳐서라도 반드시 아내의 억울한 누명을 벗겨내고 우리 집의 평화를 지켜내고야 말겠다며 노총각은 두 주먹을 불끈 쥐었습니다. 집에 도착한 노총각은 일부러 헛기침을 크게 한 번 하고는 얼굴에 가득 맺힌 서글픈 그늘을 말끔히 지워낸 채 세상에서 가장 환하고 다정한 미소를 억지로 지어 보이며 살인문을 조심스럽게 열고 마당으로 들어섰습니다. 서방님, 이제야 오십니까? 밤 공기가 몹시 차가운데 어서 방으로 들어오시지요. 제가 오늘 장터에서 구해온 신선한 재료들로 아주 따끈하고 맛있는 국을 끓여 놓았사오니 서둘러 몸을 녹이시옵소서 하며 선녀는 버선발로 마당까지 뛰어나와 남편을 몹시 반갑게 맞이해 주었습니다. 아내의 맑고 티 없는 웃음을 마주하자 노총각은 가슴 한 구석이 찌릿하게 아파왔지만 혹여나 마을의 흉흉한 소문이 아내의 귀에 들어가 그 고운 마음에 생채기를 낼까 두려워짐짓 아무 일도 없는 척 태연하게 행동하며 방으로 들어갔습니다. 선녀가 정성스럽게 차려낸 따뜻하고 구수한 저녁상은 그 어느 때보다도 훌륭하고 먹음직스러웠지만 마을 사람들의 차가운 시선과 친척 형님의 무서운 계략을 알게 된 노총각은 도무지 바바리 모래알처럼 까끌까끌하게 느껴져 목구멍으로 제대로 넘어가지 않았습니다. 노총각은 숟가락을 들었다 놨다 하며 애써 국물을 넘기려 노력했지만 머릿속에서는 어르신이 전해주신 충격적인 이야기들이 끊임없이 맴돌아 결국 밥을 반도 먹지 못한 채 조용히 상을 물리며 아내의 눈치를 슬금슬금 살필 수밖에 없었지요. 서방님, 오늘따라 안색이 몹시 창백하시고 진지도 제대로 드시지 못하시니 어디 깊은 병이라도 나신 것인지 제 마음이 너무나도 불안하고 두렵사옵니다. 하며 선녀는 걱정스러운 눈빛으로 노총각의 창백한 이마에 조심스럽게 손을 얹어 열을 가늠해 보았습니다. 노총각은 선녀의 따뜻하고 보드라운 손길에 잠시 마음의 위안을 얻으며 애써 밝은 목소리를 꾸며내어 아닙니다. 부인 낮에 산에서 무거운 나무를 무리해서 옮기다가 찬바람을 조금 쐬었더니 체기가 돌아서 그런 것일 뿐 푹 자고 나면 씻은 듯이 나을 터이니 너무 깊이 염려하지 마시옵소서. 당신이 곁에 이렇게 든든하게 있어주는데 저에게 무슨 큰 병이 감히 찾아올 수 있겠습니까? 저는 그저 당신이 짜놓은 아름다운 비단처럼 우리 앞날이 늘 평탄하기만을 밤낮으로
간절히 바랄 뿐입니다 하며 거짓말을 섞어 부인을 안심시켰습니다. 선녀는 그제야 옅은 안도의 한숨을 내쉬며 서방님의 피로를 풀어드리기 위해 제가 곁에서 밤새도록 다리를 주물러 드릴 터이니 오늘은 그만 근심을 내려놓고 편히 눈을 붙이시옵소서 하며 다정하게 이불을 덮어주었답니다. 한편 노총각의 집에서 평화로운 밤이 깊어가는 동안에도 앙심을 품은 친척 형님은 자신의 간악한 거짓말이 온 마을을 휩쓸고 있다는 사실에 몹시 흡족해하며 어두운 골방에 혼자 틀어박혀 더욱 악독한 두 번째 계략을 치밀하게 꾸미고 있었습니다. 사람들의 의심이 극에 달한 지금이야말로 저 멍청한 녀석의 집에 숨어 들어가 비단과 재물을 몽땅 훔쳐내고 그 모든 죄를 요물이라 불리는 저 낯선 여자에게 뒤집어 씌워 두 사람을 마을에서 완전히 내쫓을 수 있는 아주 완벽한 기회라고 굳게 믿었던 것이지요. 그는 날카로운 낫과 커다란 자루를 미리 준비해 두고서 달빛조차 구름에 숨어버린 아주 깜깜한 밤이 찾아오기만을 숨죽여 기다리며 탐욕스러운 붉은 미소를 입가에 섬뜩하게 흘리고 있었답니다. 마을 사람들은 친척 형님이 흩뿌려 놓은 악독한 독버섯 같은 소문에 단단히 전염되어 해가 지면 서둘러 대문을 굳게 걸어 잠그고 혹시라도 노총각의 집에서 수상한 불빛이나 기이한 소리가 들려오지는 않는지 불안에 떨며 밤잠을 설치고 있었습니다. 심지어 몇몇 겁이 많고 미신을 깊게 맹신하는 아낙네들은 요물의 사악한 저주를 막아야 한다며 노총각의 집으로 향하는 좁은 길목마다 붉은 부적을 덕지덕지 붙여놓고 소금을 흉하게 뿌려놓는 등 마을의 분위기는 하루가 다르게 점점 더 무섭고 흉흉한 공포 속으로 깊숙이 빠져들고 있었지요. 이런 비극적인 상황 속에서도 노총각의 작은 초가집에서는 오직 아름다운 선녀만이 세상을 향한 따뜻한 믿음을 잃지 않은 채 고요한 달빛을 벗삼아 묵묵히 찬란한 비단실을 엮어내고 있었습니다. 이부자리에 누워 두 눈을 질끈 감고 잠을 청하려 노력하던 노총각은 밖에서 들려오는 부엉이의 처량한 울음소리와 나뭇가지 흔들리는 스산한 소리에 도무지 불안한 마음을 진정시킬 수가 없어 이리저리 뒤척이기만 반복했습니다. 만약 당장 내일이라도 목매한 마을 사람들이 횃불을 들고 떼지어 몰려와서 죄 없는 나의 착한 아내를 무참히 끌어내려 한다면 나는 대체 어떤 방법으로 이 가녀린 사람을 안전하게 지켜낼 수 있을까? 수만 가지 끔찍한 생각들이 머릿속을 어지럽게 맴돌았습니다. 결국 노총각은 자리에서 조용히 일어나 새카만 어둠 속을 응시하며 이 지독한 오해를 풀고 회방꾼의 더러운 꼬리를 잡아낼 기막힌 묘안을 찾기 위해 밤새도록 깊은 고민에 빠져들었습니다. 동이틀 무렵까지 뜬 눈으로 밤을 지새운 노총각의 두 눈은 붉게 충혈되어 있었지만 그의 굳게 담은 입술과 매서운 눈빛에서는 더 이상 피하거나 도망치지 않고 정면으로 부딪혀 진실을 낱낱이 밝혀내겠다는 아주 결연하고도 단단한 의지가 불타오르고 있었습니다. 어르신께서 말씀하신 대로 내 곁에 있는 아내를 굳건히 믿고 그녀의 티 없이 맑은 순수함을 세상에 증명하기 위해서는 단순히 화를 내는 것이 아니라 모두가 두 눈으로 똑똑히 지켜볼 수 있는 아주 명백하고 확실한 증거를 내밀어야만 한다는 것을 깨달은 것입니다. 노총각은 마른 세수를 하며 차갑게 식은 공기를 깊게 들이마시고는 거친 두 주먹을 다시 한번 불끈 쥐며 다가올 거친 폭풍우를 피하지 않고 당당하게 맞서 싸우리라 스스로에게 굳게 맹세했습니다. 먼동이 트며 붉은 태양이 산등성이를 넘어오자 밤새 짙게 깔려있던 어두운 안개가 서서히 걷히기 시작했고 숲속의 산새들이 아침을 알리는 맑고 경쾌한 지저김을 토해내며 이 좁은 산골 마을의 고요하고 차가운 아침을 조용히 깨우고 있었습니다. 밖으로 나온 노총각은 아침 이슬을 흠뻑 머금어 더욱 차갑고 매섭게 느껴지는 산바람을 정면으로 맞으며 마당 한가운데에 굳건히 서서 멀리 험악한 기운이 감도는 마을 어귀를
향해 결연한 시선을 던지고는 조용히 깊은 한숨을 내쉬었습니다. 이제 곧 진실과 거짓이 거세게 부딪힐 몹시 길고도 험난한 하루가 시작될 것임을 직감한 노총각의 그림자가 떠오르는 아침 햇살을 받아 마당 위로 길고 묵직하게 드리워지며 폭풍전야에 숨막히는 긴장감이 낡은 초가집 전체를 무겁게 감싸 안고 있었답니다. 노총각은 어르신의 충고를 가슴에 새기고 며칠 동안 집 주변을 유심히 살피며 밤마다 잠을 설치고 뜬 눈으로 어둠을 지켰습니다. 아니나 다를까 며칠 전부터 마당 한 구석에 곱게 쌓아두었던 소나무 목재들이 누군가 억지로 파헤친 것처럼 어지럽게 흩어져 있었고 장독대 주변에는 낯선 남자의 굵은 발자국이 진흙투성이로 어지럽게 찍혀 있는 것을 발견하게 되었습니다. 노총각은 발자국의 크기와 걸음걸이의 보폭을 꼼꼼히 짐작해보며 이것이 필시 밤마다 자신의 집을 몰래 엿보며 해코지를 하려는 그 심술쯤은 친척 형님의 지심을 확신하고 분노를 삼켰습니다. 덧붙여 우물가에 놓인 바가지마저 누군가 일부러 밟아 깨뜨린 듯 날카롭게 쪼개져 있는 것을 보니 가슴이 철렁 내려앉았습니다. 그뿐만이 아니었습니다. 어느 날 아침 일찍 일어난 선녀가 평소처럼 배틀에 앉아 전날 밤 정성껏 짜놓은 비단을 정리하려다가 그만 깜짝 놀라 외마디 비명을 지르고 말았습니다. 서방님, 이것 좀 보시옵소서. 누군가 창문 틈으로 몰래 꼬챙이를 집어넣어 제가 밤새도록 피땀 흘려 짜놓은 귀한 은빛 비단을 갈기갈기 찢어놓고 엉망으로 만들어 버렸사옵니다. 하며 선녀는 참담한 표정으로 찢어진 비단 조각을 들고 눈물을 뚝뚝 흘렸습니다. 노총각은 갈갈이 찢겨나간 비단을 보며 끓어오르는 화를 간신히 억누르고 아내의 떨리는 어깨를 감싸 안으며 위로했습니다. 부인 너무 상심하지 마시옵소서. 이것은 필시 우리를 시기하는 악한 자의 비겁한 소행이니 제가 반드시 그 범인을 잡아내어 부인의 억울함을 씻어주고 이 집안의 평화를 되찾고야 말겠사옵니다 하며 굳게 다짐했습니다. 마을의 흉흉한 소문은 친척 형님의 교묘한 회방과 맞물려 더욱 걷잡을 수 없이 악화되었고 이제 마을 사람들은 대낮에도 노총각의 집 근처를 지나가기를 극도로 꺼리며 멀리서 돌을 던지기까지 했습니다. 심지어 노총각이 장터에 나가 비단을 팔려고 포목점에 들렀을 때조차 주인은 차가운 얼굴로 문전박대하며 당신네 집에서 나오는 물건은 요물의 저주가 깃들어 있어서 재수가 없으니 당장 내 가게에서 나가주시오 하며 매몰차게 쫓아내고 말았습니다. 노총각은 억울함에 입술을 꽉 깨물었지만 어르신의 조언을 떠올리며 여기서 분통을 터뜨려 보아야 소문만 더 나빠질 뿐이라며 묵묵히 발걸음을 돌렸습니다. 등 뒤로 쏟아지는 사람들의 수군거림과 조롱 섞인 비웃음이 비수처럼 가슴에 날아와 박혔지만 그는 오직 집에 있는 아내를 지켜야 한다는 일념 하나로 묵묵히 슬픔을 삼켜냈습니다. 그렇게 무거운 발걸음으로 집을 향해 터덜터덜 걷고 있을 때 길모퉁이에서 평소 노총각에게 종종 도움을 받았던 마음씨 착한 이웃집 아주머니가 주변을 두리번거리며 조심스럽게 다가와 그의 소매를 살짝 당겼습니다. 총각 내 말을 오해하지 말고 들으시오. 지금 마을 사람들이 내일 밤 당신의 집으로 몰려가서 그 정체불명의 여자를 끌어내어 마을 밖으로 내쫓기로 모의를 하고 있으니 부디 단단히 대비를 하셔야만 할 것이오. 나는 당신이 그럴 사람이 아니라는 것을 알지만 사람들의 관기가 무서워 더 이상은 도울 수가 없으니 제발 몸조심하시오. 하며 아주머니는 겁에 질린 얼굴로 재빨리 말을 마치고는 도망치듯 자리를 떠났습니다. 아주머니의 다급하고 무서운 경고를 전해 들은 노총각은 이대로 가만히 있다가는 내일 밤 자신의 소중한 아내가 마을 사람들의 무지한 폭력에 희생될지도 모른다는 끔찍한 공포와 위기감에 등골이 오싹해졌습니다. 더 이상 진실을 밝히는 일을 미룰 수 없다고 판단한 그는 치밀하게 덫을 놓아 소문을 퍼뜨린 진짜 악당의 정체를 만천하에 드러내고 아내의 맑은 결백을 증명하기 위한 완벽한 계획을
머릿속으로 빠르게 세우기 시작했습니다. 그 악독한 사촌 형님이 필시 혼란을 틈타 우리 집의 비단과 재물을 훔치러 올 것이 분명하니 그 덜미를 정확하게 잡아내어 마을 사람들 앞에서 낱낱이 보여주리라 단단히 마음을 먹었습니다. 집에 도착한 노총각은 선녀를 불러내어 자신의 굳은 결심을 차분하게 설명하고 그녀가 놀라지 않도록 손을 꼭 잡아주며 내일 밤 벌어질 일들에 대해 아주 상세하고 조심스럽게 이야기를 나누었습니다. 부인 내일 밤 마을 사람들이 우리 집으로 들이닥칠 터인데 결코 두려워하지 마시고 방 안에서 제가 미리 일러둔 대로만 조용히 움직여 주신다면 이 모든 지독한 오해를 완벽하게 풀 수 있을 것이옵니다. 오늘 밤에는 평소보다 더 많은 비단을 짜서 마당 한가운데에 있는 빈 창고 안에 눈에 띄게 수북하게 쌓아두시고 방에는 불을 환하게 밝힌 채 배틀 소리를 크게 내어 주시옵소서 하며 지시했습니다. 선녀는 노총각의 단호하고 결연한 눈빛을 바라보며 비록 마음속으로는 두려움이 일었지만 자신을 위해 목숨을 걸고 싸우려는 남편의 듬직하고 깊은 사랑에 감동하여 조용히 고개를 끄덕이며 굳은 의지를 내비쳤습니다. 서방님께서 그토록 치밀하게 방도를 마련해 두셨다면 저는 마땅히 서방님의 뜻을 따를 것이니 제 걱정은 조금도 하지 마시고 부디 다치시는 일 없이 무사히 이 끔찍한 위기를 잘 넘겨주시기를 간절히 기도하겠사옵니다. 제가 가진 신비한 솜씨를 모두 발휘하여 오늘 밤에는 그 어느 때보다도 찬란하고 아름다운 은빛 비단을 넉넉히 짜내어 그들의 더러운 탐욕을 유혹할 완벽한 미끼를 만들어 놓겠사옵니다 하며 부드럽게 대답했습니다. 다음 날 날이 저물고 어둠이 짙게 깔리자 노총각은 마당 한가운데에 자리 잡은 낡고 빈 창고의 문을 살짝 열어두고 그 안에 선녀가 밤새워 짜놓은 값비싼 비단들을 산더미처럼 겹겹이 쌓아두었습니다. 달빛을 받아 은은하게 반짝이는 최고급 비단들은 밖에서 몰래 엿보는 이의 탐욕스러운 시선을 단번에 사로잡기에 충분할 만큼 눈부시고 화려한 자태를 뽐내고 있었고 노총각은 그 주변의 마른 나뭇가지들을 촘촘히 흩어놓았습니다. 누군가 창고에 몰래 숨어들기 위해 발을 내딛는 순간 나뭇가지가 부러지는 커다란 소리가 나서 즉시 알아차릴 수 있도록 기막힌 덫을 설치한 노총각은 자신은 어두운 헛간 뒤편에 몸을 숨기고 묵묵히 때를 기다렸습니다. 밤이 깊어지자 마을의 개 짖는 소리마저 뚝 끊기고 오직 풀벌레 우는 소리만이 처량하게 들려오는 고요하고 스산한 정막 속에서 노총각은 추위도 잊은 채 매서운 눈빛으로 담장 너머를 예의주시하고 있었습니다. 방 안에서는 선녀가 약속한 대로 등잔불을 아주 환하게 밝혀두고 규칙적으로 배틀을 돌리며 철컥철컥 소리를 내고 있었기에 밖에서 보면 평소와 다름없이 아내가 밤늦도록 비단을 짜고 있는 것처럼 완벽하게 위장된 상태였습니다. 노총각의 심장은 거친 북소리처럼 쿵쾅거리며 미친 듯이 뛰고 있었지만 그는 숨소리조차 내지 않고 어둠 속의 바위처럼 미동도 없이 웅크린 채 그 교활한 친척 형님이 탐욕의 눈이 멀어 제 발로 걸어 들어오기만을 기다렸습니다. 자정을 훌쩍 넘긴 깊은 밤이 되자 드디어 담장 너머에서 부스럭거리는 수상하고 은밀한 기척이 들려오기 시작하더니 시커먼 복면으로 얼굴을 칭칭 감싼 한 사내가 고양이처럼 날렵하게 담을 넘어 마당으로 뚝 떨어졌습니다. 그는 주변을 신경질적으로 두리번거리며 선녀의 방에서 새어나오는 환한 불빛과 배틀 소리를 확인하고는 안도의 한숨을 내쉬며 몹시 음흉하고 탐욕스러운 미소를 입가에 가득 띄고 마당 한가운데로 조심조심 발걸음을 옮겼습니다. 노총각은 어둠 속에서도 그 사내의 굽은 등과 특유의 절뚝거리는 걸음걸이를 단번에 알아보고 그것이 바로 자신을 그토록 괴롭히고 모함했던 친척 형님이라는 사실에 분노로 온몸이 파르르 떨렸지만 꾹 참고 지켜보았습니다.
마당을 살금살금 가로지르던 친척 형님은 살짝 열려있는 빈 창고 안에서 흘러나오는 은은하고 찬란한 비단의 빛깔을 발견하고는 두 눈이 휘둥그레져서 짐승처럼 헉헉거리는 거친 숨을 몰아쉬며 창고 앞으로 다가갔습니다. 아니, 저 멍청한 녀석이 저렇게나 귀하고 값비싼 비단들을 방 안에 두지 않고 이 허술한 창고에 무방비로 산더미처럼 쌓아두다니, 오늘 밤이야말로 이 엄청난 재물을 몽땅 내 것으로 만들 수 있는 하늘이 주신 기회로구나. 내일 마을 사람들이 몰려와 저 유물 같은 여자를 끌어내고 집안을 쑥대밭으로 만들어버리면 비단이 감쪽같이 사라진 사실조차 아무도 눈치채지 못할 것이라며 그는 속으로 쾌재를 부르며 탐욕스러운 손을 뻗어 문을 열었습니다. 바로 그 시각 동네 어귀에서는 횃불을 든 수십 명의 마을 사람들이 잔뜩 성난 얼굴로 수군거리며 노총각의 집을 향해 무리지어 다가오는 시끄럽고 위협적인 발걸음 소리가 어둠을 가르고 들려오기 시작했습니다. 그들은 몽둥이와 쇠스랑을 험악하게 쥐고 당장이라도 유물을 때려잡아 마을의 평화를 지켜내겠다며 살기등등한 기세로 몰려오고 있었고, 그 선두에는 평소 노총각을 탐탁지 않게 여기던 마을의 거친 사내들이 앞장서고 있었지요. 노총각은 담장 너머로 점점 가까워지는 붉은 횃불의 불길과 사람들의 분노 어린 고함 소리를 들으며 이제 진실을 밝힐 가장 완벽하고도 아찔한 순간이 코앞으로 다가왔음을 직감하고 조용히 헛간 뒤에서 몸을 일으켰습니다. 창고 안으로 완전히 몸을 집어넣은 친척 형님이 비단을 한가득 품에 안고 등 뒤에 짊어온 커다란 자루에 정신없이 쑤셔 넣기 위해 발을 내딛는 바로 그 순간 빠지직하는 요란한 소리가 울려 퍼졌습니다. 그가 노총각이 창고 바닥에 미리 촘촘하게 깔아둔 마른 나뭇가지들을 거칠게 밟아버린 것이었고, 그 날카롭고 커다란 소음은 고요한 밤의 정막을 단숨에 깨뜨리며 마당 전체에 무섭게 울려 퍼져 그의 심장을 덜컥 내려앉게 만들었지요. 깜짝 놀란 형님은 훔치던 비단을 바닥에 내팽개치고 황급히 도망치려 했지만 이미 어둠 속에서 번개처럼 뛰어나온 노총각이 창고 문을 육중한 자물쇠로 철컥 잠가버리며 그를 완벽하게 가두어버리고 말았습니다. 도간에 든 쥐 신세가 된 친척 형님은 어두운 창고 안에서 문을 미친 듯이 쾅쾅 두드리며 이복의 아우님 나일세, 내가 잠시 착각을 하여 실수로 들어온 것이니 제발 문을 열어달라며 비굴하게 애원하기 시작했습니다. 하지만 노총각은 차갑게 식은 목소리로 형님, 그토록 나를 모함하고 내 아내를 요물로 몰아붙이더니 결국 형님의 진짜 목적은 내 집에 있는 이 재물들을 몰래 훔쳐가기 위한 더러운 욕심이었습니까 하며 분노를 토해냈습니다. 형님은 덜덜 떨리는 목소리로 아니네, 내가 어찌 자네의 물건을 훔치려 했겠는가. 그저 마을의 흉흉한 소문이 걱정되어 밤을 틈타 자네 집을 몰래 살피러 왔다가 발을 헛디딘 것일 뿐이네 하며 끝까지 구차한 변명을 늘어놓았습니다. 그가 창고 안에서 변명을 늘어놓고 있을 때 마침내 횃불을 든 수십 명의 마을 사람들이 시끄러운 고함 소리와 함께 노총각의 집 살인문을 거칠게 부수고 험악한 기세로 마당 안으로 와르르 몰려들어왔습니다. 이복의 노총각 당장 방 안에 숨겨둔 그 요망하고 사악한 여자를 밖으로 끌어내지 못할까. 우리가 오늘 밤 그 요물을 쫓아내어 이 마을에 닥친 무서운 저주를 완전히 뿌리 뽑고야 말겠소이다 하며 으름장을 놓았지요. 마을 사람들은 손에 든 횃불을 높이 쳐들고 당장이라도 방문을 부수고 뛰어들 기세로 씩씩거렸지만 마당 한가운데에 버티고 서서 굳게 잠긴 창고 문 앞을 가로막고 있는 노총각의 단호하고 당당한 모습에 흠칫 놀라 걸음을 멈추었습니다. 노총각은 조금도 물러서지 않고 마을 사람들을 향해 똑바로 고개를 들고 쩌렁쩌렁한 목소리로 외쳤습니다. 이웃 여러분, 제 집에 요물이 숨어들어 흉흉한 요술을 부린다는 말도 안 되는 헛소문을 과연 누구에게서 전해 들으셨습니까? 여러분은 그저 누군가 교묘하게 꾸며낸 악독하고 끔찍한 거짓말에 속아
이토록 선량하고 무고한 사람을 해치기 위해 밤중에 흉기를 들고 남의 집 담장을 함부로 넘어오는 무서운 폭력을 저지르고 계신 것입니다. 제 아내는 사람을 홀리는 요물이 아니라 그저 밤낮 없이 배틀에 앉아 묵묵히 비단을 짜는 맑고 가여운 여인일 뿐이거늘 대체 무슨 근거로 이런 무도한 짓을 벌이시는지 제발 이성을 찾고 제 말을 똑똑히 들어보시옵소서. 횃불을 든 마을 사람들은 노총각의 너무나도 확신에 찬 분노와 억울함이 서린 외침에 잠시 주춤하며 서로의 얼굴을 불안하게 쳐다보았고 무리의 맨 앞에 서 있던 촌장 어르신이 헛기침을 하며 조심스럽게 한 걸음 앞으로 나섰습니다. 자네의 사촌 형님이 두 눈으로 똑똑히 보았다며 온 마을을 돌며 그토록 난리를 쳤으니 우리가 어찌 불안에 떨지 않을 수 있겠는가. 만약 자네 말이 사실이라면 당장 방문을 열고 자네 부인의 모습을 우리에게 확인시켜 보게. 만약 그 여인이 평범한 인간이라면 우리는 순순히 물러가겠지만 조금이라도 요사스러운 낌새가 보인다면 이대로 자네 집을 모조리 불태워 버릴 터이니 어서 진실을 증명해 보아라. 하며 촌장은 굳은 얼굴로 매섭게 다그쳤습니다. 노총각은 촌장 어르신의 차가운 요구에 씁쓸한 미소를 지으며 고개를 끄덕이고는 여러분께서 그토록 굳게 믿고 계시는 제 사촌 형님의 진짜 흉악하고 더러운 속내를 지금 당장 이 자리에서 모두의 두 눈으로 똑똑히 확인시켜 드리겠습니다. 제가 아내를 유물로 숨겨두었다고 거짓말을 퍼뜨린 바로 그자가 지금 제 집에 값비싼 비단을 훔치기 위해 어둠을 틈타 몰래 숨어들어 오다가 저 빈 창고 안에 갇혀 벌벌 떨고 있사옵니다 하며 자물쇠를 가리켰습니다. 마을 사람들은 노총각의 놀랍고도 충격적인 말에 경악을 금치 못하며 웅성거리기 시작했고 촌장 어르신은 몹시 떨리는 손으로 노총각을 가리키며 그것이 정녕 사실이란 말이냐. 당장 저 굳게 닫힌 창고 문을 열어 확인해 보아라 하고 소리쳤습니다. 노총각이 품에서 묵직한 쇳대를 꺼내어 창고 문의 커다란 자물쇠를 철컥하고 푸는 순간 주변의 횃불들이 일제히 붉게 타오르며 일순간 마당에는 숨막히는 침묵과 무서운 긴장감이 무겁게 감돌기 시작했습니다. 낡은 창고 문이 끼익 하는 소리와 함께 무겁게 열리자 수십 개의 횃불이 뿜어내는 밝은 빛이 한꺼번에 좁고 어두운 창고 안으로 쏟아져 들어갔고 그곳에는 진실을 마주할 끔찍한 광경이 고스란히 드러나고 말았습니다. 바닥에는 선녀가 짠 눈부시게 아름다운 비단들이 잔뜩 흐트러져 있었고 그 한가운데에는 시커먼 복면을 뒤집어 쓴 채 등에 커다란 도둑의 자루를 짊어지고 구석에 잔뜩 웅크려 벌벌 떨고 있는 사촌 형님의 초라하고 비참한 모습이 있었습니다. 마을 사람 중 체격이 가장 건장한 사내가 거칠게 달려들어 구석에 숨은 도둑의 멱살을 틀어쥐고 마당 한가운데로 질질 끌고 나와 그의 얼굴을 칭칭 감싸고 있던 시커먼 복면을 단숨에 벗겨 내버리고 말았습니다. 횃불의 붉은 빛 아래에 훤히 드러난 도둑의 얼굴은 땀과 먼지로 얼룩져 있었지만 그것은 틀림없이 며칠 동안 온 마을을 돌아다니며 노총각의 아내를 유물이라고 매도했던 바로 그 간악한 사촌 형님의 낯짝이 분명했습니다. 이보시오 형님, 대체 이게 어찌 된 영문입니까? 유물이 사람을 홀린다며 앞장서서 마을 사람들을 선동하더니 정작 본인은 남의 귀한 재물을 훔치려 밤도둑으로 전락한 꼴이라니. 이것이 당신의 그 더럽고 추악한 본심이었단 말입니까? 그 자리에 모인 마을 사람들은 믿을 수 없는 끔찍한 반전에 경악하며 모두 입을 다물지 못했고 자신들의 어리석음과 무지함에 속아 죄 없는 사람을 해치려 했다는 사실에 부끄러움과 분노가 동시에 치밀어 올랐습니다. 촌장 어르신은 분노로 온몸을 부들부들 떨며 지팡이로 땅을 거칠게 내리치고는 내 이놈, 내가 감히 알량한 시기심과 탐욕에 눈이 멀어 끔찍한 거짓말을 지어내고 선량한 이웃들을 이토록 처참하게 우롱한단 말이냐 하며 불호령을 내렸습니다.
꼼짝없이 현장에서 범행이 발각된 친척 형님은 너무나도 두렵고 수치스러운 마음에 변명 한마디조차 입 밖으로 내지 못한 채 마당 바닥에 엎드려 싹싹 빌며 제발 목숨만은 살려달라고 애원하는 꼴사나운 모습을 보였습니다. 밖에서 벌어지는 커다란 소란 속에서 묵묵히 배틀만 돌리고 있던 선녀가 드디어 조용히 방문을 열고 은은한 달빛을 등진 채 단아하고 눈부신 자태를 드러내며 마당으로 사뿐히 걸어 나오기 시작했습니다. 그녀의 티 없이 맑고 고운 얼굴과 기품 있는 자태, 그리고 그녀의 손에 들려있는 찬란하게 빛나는 비단실을 보자 마을 사람들은 그녀가 결코 사악한 유물이 아니라 하늘이 내린 귀한 사람임을 단번에 직감했습니다. 유물이라는 무서운 소문은 그저 악독한 도둑이 자신의 죄를 감추기 위해 지어낸 흉악한 모함이었음이 완전히 증명되는 순간이었고, 마을 사람들은 자신들의 어리석은 의심에 대한 깊은 사죄의 마음으로 선녀 앞에서 슬그머니 고개를 숙이고 말았습니다. 노총각은 엎드려 있는 친척 형님을 차가운 시선으로 내려다보며 형님의 그 어리석은 탐욕이 오늘 이 마을의 평화를 깨뜨리고 수많은 사람들의 마음에 무서운 불신과 큰 상처를 남기고야 말았습니다. 하며 꾸짖었습니다. 저는 형님을 관아에 고발하여 엄한 벌을 받게 할 수도 있으나 그래도 한 핏줄이라는 알량한 정 때문에 오늘만은 참아 넘길 터이니 당장 이 마을을 떠나 다시는 내 눈앞에 그 더러운 모습을 나타내지 마시옵소서. 이 순간 이후로 또다시 내 아내를 모욕하거나 내 집에 손을 댄다면 그때는 내 결단코 용서하지 않을 것이니 지금 당장 이 마당에서 굴러나가시라며 노총각은 분노를 애써 억누른 묵직하고 단호한 목소리로 마지막 경고를 날렸습니다. 마을 사람들은 노총각의 대인배다운 넓은 아량과 단호한 결단력에 깊은 감명을 받았고 자신들의 무례한 행동을 진심으로 부끄러워하며 들고 있던 횃불을 슬그머니 바닥에 내려놓고 헛기침만 연신 내뱉으며 어쩔 줄 몰라 했습니다. 촌장 어르신은 노총각에게 다가가 자네의 넓은 마음씨와 부인의 고운 자태를 뵙고 나니 우리가 그동안 얼마나 어리석고 큰 죄를 지었는지 뼈저리게 깨달았네. 부디 이 늙은이와 마을 사람들의 목매함을 너그러 이 용서해 주게나 하며 진심으로 사과했습니다. 노총각은 촌장 어르신의 손을 굳게 맞잡으며 오해가 풀렸으니 그것으로 충분합니다. 앞으로는 이웃들끼리 서로 헐뜯고 의심하기보다는 믿음과 정으로 다 함께 화목하게 살아가는 따뜻한 마을이 되었으면 좋겠습니다 하며 온화한 미소를 지어 보였습니다. 소란스러웠던 폭풍 같은 밤이 지나고 친척 형님은 사람들의 싸늘한 경멸과 비난을 한 몸에 받으며 도망치듯 허겁지겁 보찜을 싸서 어둠 속으로 쫓겨나 다시는 이 산골 마을에 얼씬도 하지 못하는 처량한 신세가 되고 말았습니다. 마을 사람들도 하나둘씩 머리를 조아리며 미안한 마음을 가득 안고 뿔뿔이 집으로 돌아갔고 노총각의 마당에는 다시금 고요하고 평화로운 침묵이 부드럽게 내려앉으며 무겁게 짓누르던 모든 근심과 불안이 봄눈 녹듯이 깨끗하게 사라져버렸습니다. 노총각은 엉망이 된 마당을 천천히 쓸어내며 자신을 끝까지 믿고 따라준 선녀를 향해 따뜻하고 든든한 눈빛을 보냈고 두 사람은 손을 꼭 맞잡은 채 앞으로 펼쳐질 밝은 내일을 향해 깊은 안도의 한숨을 내쉬었답니다. 간밤에 무섭고 거칠었던 폭풍우가 거짓말처럼 싹 지나가고 산골 마을에 다시금 눈부시게 맑은 아침 햇살이 따스하게 쏟아져 내리기 시작했습니다. 노총각의 낡은 초가집 지붕 위로 내려앉은 아침, 이슬은 마치 영롱한 구슬처럼 반짝였고 마당을 감싸고 있던 무겁고 탁한 공기는 밤새 불어온 상쾌한 산바람에 말끔히 씻겨 내려갔습니다. 지난밤 횃불을 들고 험악하게 몰려왔던 어리석은 마을 사람들의 분노, 어린 고함 소리는 온데간데 없이 완전히 사라져 버렸습니다. 오직 숲속에서 날아온 부지런한 산새들의 경쾌하고 맑은 지저귐만이 평화로운 아침의 고요함을 부드럽게 깨우며 새로운 하루가 밝았음을 세상에 널리 알리고 있었답니다. 날이 밝자마자
마을 어귀의 커다란 정자나무 아래에는 간밤의 사건으로 깊은 충격과 부끄러움에 휩싸인 마을 사람들이 하나둘씩 무거운 발걸음으로 모여들기 시작했습니다. 그들은 서로의 얼굴을 제대로 쳐다보지도 못한 채 깊은 한숨만 푹푹 내쉬며 자신들이 얼마나 어리석고 묵매한 짓을 저질렀는지 뼈저리게 반성하고 또 반성했습니다. 사촌 형님의 그 간악하고 교묘한 거짓말에 속아 넘어가 그토록 착하고 성실한 노총각과 그의 맑고 고운 아내를 무참히 내쫓으려 했던 자신들의 무지함이 너무나도 원망스럽고 수치스러워 쥐구멍에라도 숨고 싶은 심정이었던 것입니다. 마을 사람들의 맨 앞자리에 선 촌장 어르신은 헛기침을 크게 한 번 하고는 지팡이로 땅을 툭툭 치며 무겁게 입을 열어 사람들의 마음을 하나로 모았습니다. 우리가 얄팍한 시기심과 헛소문에 눈이 멀어 하늘이 내린 귀한 분들을 함부로 모욕하고 죄 없는 이웃의 마음에 씻을 수 없는 큰 상처를 남기고 말았네. 이제라도 우리의 크나큰 잘못을 진심으로 뉘우치고 그들에게 용서를 구해야 마땅할 터이니 각자 집으로 돌아가 정성껏 마련한 사과와 화해의 선물을 들고 노총각의 집으로 함께 가세나 하며 어르신은 단호하면서도 떨리는 목소리로 마을 사람들을 이끌었습니다. 같은 시각 낡은 초가집에서 평화로운 아침을 맞이한 노총각은 따뜻한 아랫목에서 눈을 뜨자마자 자신을 향해 맑고 다정한 미소를 지어 보이는 선녀의 고운 얼굴을 마주했습니다. 간밤의 그 무섭고 살벌했던 소란 속에서도 남편을 굳게 믿고 끝까지 의연함을 잃지 않았던 아내의 단단하고 지혜로운 마음에 노총각은 깊은 감동과 고마움을 느꼈습니다. 부인 어젯밤에는 몹시 두렵고 많이 놀라셨을 터인데 이토록 평온한 얼굴로 저를 다정하게 맞이해 주시니 제 마음이 한결 가벼워지고 하늘을 날아갈 듯이 기쁩니다. 하며 노총각은 아내의 보드라운 두 손을 꼭 잡고 진심 어린 사랑을 전했습니다. 선녀는 남편의 거칠지만 따뜻한 손을 마주 잡고 환하게 웃으며 서방님께서 저를 위해 굳건한 바위처럼 앞을 막아주셨는데 제가 어찌 하찮은 두려움에 떨며 뒤로 숨을 수 있겠습니까? 진실은 언제나 스스로 빛을 내어 어둠을 물리치는 법이니 저는 서방님의 고든 마음씨와 하늘의 이치를 굳게 믿고 조금도 흔들리지 않았사옵니다. 자, 이제 지난밤의 어두운 먼지는 훌훌 털어버리고 엉망이 된 마당을 깨끗하게 정리하여 우리 집안에 다시금 맑고 밝은 기운을 가득 채워 넣으십시다. 하며 선녀는 자리에서 가볍게 일어나 소매를 걷어붙이고 부지런히 아침 청소를 준비했습니다. 노총각은 아내의 씩씩하고 밝은 모습에 큰 용기를 얻어 창고에서 커다란 빗자루를 꺼내 들고 마당 한가운데로 활기차게 걸어나가 밤새 어지럽혀진 흔적들을 치우기 시작했습니다. 도둑질을 하려던 사촌 형님이 거칠게 밟아 부러뜨렸던 덫에 마른 나뭇가지들을 하나하나 정성껏 쓸어 모으고 흙투성이가 된 창고 앞을 반짝반짝 윤이 나도록 깨끗하게 닦아냈습니다. 비록 마당 한 구석의 살인문은 거칠게 부서져 있었고 장독대 주변은 아직 어수선했지만 두 사람이 함께 힘을 합쳐 웃으며 청소를 하니 낡은 초가집은 어느새 이전보다 훨씬 더 아늑하고 포근한 본래의 아름다운 모습을 되찾아가고 있었답니다. 노총각과 선녀가 이마에 송글송글 맺힌 땀을 닦으며 마당 청소를 거의 다 마쳐갈 무렵 멀리서부터 수많은 사람들의 조심스럽고 묵직한 발걸음 소리가 집 쪽으로 조용히 다가오고 있었습니다. 노총각이 깜짝 놀라 부서진 살인문 너머로 고개를 내밀어 보니 어젯밤 횃불을 들고 험악하게 몰려왔던 바로 그 마을 사람들이 이번에는 고개를 푹 숙인 채 손마다 무언가를 가득 들고 서성거리고 있었습니다. 그들의 얼굴에는 간밤에 끔찍했던 살기와 분노 대신 깊은 참회와 미안함이 가득 담겨 있었고 누구 하나 선뜻 앞으로 나서지 못한 채 쭈뼛거리며 노총각의 눈치만 조심스럽 살피고 있었지요. 무리의 맨 앞에 서 있던 촌장 어르신이 헛기침을 몇 번 하더니 무거운 발걸음을 떼어 마당으로 들어서며 노총각과 선녀를 향해 허리를 깊숙이 굽혀
정중하게 인사를 올렸습니다. 이복의 노총각 그리고 참으로 고귀하시고 맑으신 부인, 우리가 그 흉악한 자의 늪에 넘어가 이토록 어리석고 끔찍한 잘못을 저질렀으니 도무지 무슨 말로 용서를 구해야 할지 낯이 뜨거워 고개를 들 수가 없네. 늦었지만 온 마을 사람들의 뼈저린 뉘우침과 부끄러운 마음을 모아 이렇게 사죄하러 왔으니 부디 우리의 이 목매함을 넓은 아량으로 너그럽게 거두어 주시게나 하며 어르신은 진심을 다해 깊이 사과했습니다. 뒤이어 서 있던 마을 사람들도 일제히 허리를 굽히며 총각 우리가 정말 귀신에 씌었는지 잠시 눈이 멀어 당신네 부부에게 씻을 수 없는 큰 죄를 짓고 말았소이다. 우리 마을에서 가장 성실하고 착한 당신을 의심한 것도 모자라 이토록 아름답고 선량한 부인을 요물로 몰아세웠으니 우리는 평생 이 빚을 갚으며 살아야 할 것이오. 여기 우리가 각자 집에서 가져온 쌀과 고기 그리고 정성껏 농사지은 채소들이니 부디 사과의 뜻으로 받아주시고 우리의 못난 마음을 조금이나마 풀어주시고려 하며 사람들은 가져온 물건들을 마당 한쪽에 조심스럽게 내려놓았습니다. 노총각은 자신에게 고개를 숙이는 이웃들의 진솔한 모습에 오히려 당황하며 황급히 다가가 촌장 어르신과 사람들의 손을 덥석 맞잡고 눈시울을 붉히며 따뜻한 용서의 말을 건넸습니다. 어르신, 그리고 이웃 여러분, 고개를 드시옵소서. 저 역시 처음에는 서운하고 억울한 마음이 컸으나 친척 형님의 그 교묘한 모함이 워낙 지독하였기에 여러분의 마음이 흔들린 것을 탓하지 않사옵니다. 이웃 간에 오해가 생길 수도 있으나 이렇게 진심으로 뉘우치고 먼저 손을 내밀어 주시니 제 마음속에 남아있던 작은 응어리조차 봄눈 녹듯이 완전히 사라졌습니다. 아무런 괴념치 마시고 부디 마음을 편히 가지시옵소서 하며 위로했습니다. 노총각의 곁에 서 있던 선녀 역시 달빛처럼 부드럽고 온화한 미소를 지으며 한 걸음 앞으로 나와 마을 사람들을 향해 허리를 굽히며 고운 목소리로 정중하게 인사를 건넸습니다. 낯선 여인이 갑자기 나타나 큰 재물을 만들어내니 이웃분들께서 불안하고 두려우셨던 것은 당연한 이치이옵니다. 제가 오히려 그 마음을 미리 헤아리지 못하여 큰 심려를 끼쳐드렸으니 용서하시옵소서. 비가 온 뒤에 땅이 더욱 굳어지듯이 이번 일을 계기로 우리 마을이 서로를 더욱 깊이 믿고 의지하며 따뜻한 정을 나누는 화목한 곳이 되기를 간절히 소망할 뿐이옵니다. 하며 선녀는 너그러운 마음을 표했습니다. 선녀의 입에서 흘러나오는 맑고 청아한 목소리와 원망이라고는 한 점도 찾아볼 수 없는 그 따뜻하고 자애로운 태도에 마을 사람들은 다시 한번 깊은 감동을 받아 가슴이 뭉클해졌습니다. 저토록 핍박을 받았음에도 불구하고 오히려 이웃들의 불안을 이해해주는 선녀의 넓은 바다 같은 마음씨를 마주하니 자신들의 좁고 이기적이었던 속내가 너무나도 초라하게 느껴져 눈물을 훔치는 아낙네들도 있었습니다. 이 부인은 참으로 하늘에서 내려온 선녀가 틀림없다며 사람들은 수군거렸고 이 순간 이후로 노총각과 선녀 부부는 온 마을 사람들의 진심 어린 존경과 굳건한 신뢰를 한 몸에 받는 훌륭한 이웃으로 자리 잡게 되었답니다. 오해와 사과가 훈훈하게 마무리되자 마음이 홀가분해진 마을 사람들은 서로 소매를 걷어붙이고 나서서 지난밤 자신들이 거칠게 부수어 놓은 노총각 집의 살인문과 엉망이 된 담장을 다시 고쳐주겠다고 자청했습니다. 젊고 힘이 센 장정들은 뒷산에서 새롭고 튼튼한 나무를 베어와 뚝딱뚝딱 소리를 내며 예전보다 훨씬 더 크고 번듯한 대문을 정성껏 만들어 달아주었고 무너진 돌담을 차곡차곡 다시 쌓아 올렸습니다. 아낙네들은 빗자루와 걸레를 들고 부엌과 마당 구석구석을 돌며 어젯밤의 어수선한 흔적들을 말끔하게 치우는 일에 발벗고 나섰으며 마당에는 어느새 사람들의 활기찬 웃음소리와 따뜻한 온기가 가득 채워지고 있었지요. 마을 아낙네들이 부엌에 들어와 팔을 걷어붙이고 일손을 거들려 하자 선녀는 환하게 웃으며 그들에게 고마움을 표하고
마을 사람들이 가져온 풍성한 식재료들을 활용하여 정성껏 음식을 장만하기 시작했습니다. 선녀의 신비하고 날렵한 손끝이 닿을 때마다 평범했던 쌀과 채소들은 세상에서 가장 구수하고 먹음직스러운 요리로 변신했고, 그 냄새가 온 마당을 가득 채우며 사람들의 군침을 돌게 만들었지요. 아낙네들은 솥 주변에 옹기종기 모여 앉아 선녀의 그 고운 자태와 능숙한 요리 솜씨를 경이로운 눈빛으로 바라보며 서로 농담을 주고받았고, 부엌에는 오랫동안 잊고 지냈던 정겨운 이웃 간의 화기애애한 웃음꽃이 활짝 피어났습니다. 한편 노총각의 마당에서 이렇게 화목하고 즐거운 잔치가 준비되고 있는 바로 그 시각 짐을 싸서 마을을 떠나야만 했던 탐욕스러운 사촌 형님은 처량하고 비참한 몰골로 길을 걷고 있었습니다. 동네 사람들에게 모진 매를 맞을까 두려워 해가 중천에 뜰 때까지 산속 바위 틈에 숨어 벌벌 떨고 있던 그는 배고픔과 추위에 지친 몸을 이끌고 인적이 드문 산등성이를 쓸쓸하게 넘어가야만 했지요. 한때는 거짓말로 온 마을을 쥐락펴락하며 남의 재물을 통째로 삼키려던 간악한 회방꾼이었으나, 이제는 씻을 수 없는 탐욕의 대가로 모든 것을 잃고 영원히 고향에서 쫓겨난 떠돌이 신세가 되어버린 것입니다. 사촌 형님은 멀리 산 아래로 보이는 평화로운 마을의 풍경과 밥짓는 연기가 모락모락 피어오르는 노총각의 촉 엎질러진 물이었습니다. 내가 그 착한 아우의 행복을 진심으로 축하해주고 나누었다면, 나 역시 저 따뜻한 마을에서 이웃들과 함께 맛있는 고기를 먹으며 편안하게 살아갈 수 있었을 터인데, 나의 이 미련한 욕심이 모든 것을 망쳐버렸구나. 그는 가슴을 치며 통곡했지만 메아리조차 그의 슬픔을 외면하듯 차가운 산바람만이 그의 초라한 등짝을 매섭게 때렸고, 그의 구부정한 그림자는 결국 어두운 숲길 너머로 영영 자취를 감추고 말았답니다. 다시 노총각의 집 마당으로 돌아와 수리가 모두 끝나고 새 대문이 늠름하게 세워질 무렵, 부엌에서는 선녀와 아낙네들이 함께 정성껏 준비한 잔치 음식이 커다란 상에 가득 차려져 나왔습니다. 윤기가 판민 흐르는 하얀 쌀밥과 구수한 고깃국, 그리고 먹음직스럽게 묻혀진 신선한 나물 반찬들이 마당 한가운데에 놓인 평상 위에 푸짐하게 차려지자 일하던 마을 장정들은 환호성을 지르며 모여들었지요. 노총각은 창고에 깊숙이 보관해 두었던 귀한 막걸리 한 항아리를 기분 좋게 내어오며, 이웃 여러분, 오늘 하루 저희 집을 고쳐주시느라 고생이 많으셨으니 부디 이 부족한 음식이나마 배불리 드시고 회포를 푸시옵소서 하며 넉넉한 인심을 베풀었습니다. 마을 사람들은 너나 할 것 없이 둥글게 둘러앉아 맛있는 음식을 나누어 먹으며 지난밤에 무섭고 살벌했던 기억들을 시원한 막걸리 한 사발과 함께 저 멀리 날려보냈습니다. 노총각은 상석에 앉아 촌장 어르신의 술잔을 정성껏 채워 올렸고, 어르신은 껄껄 웃으며 자네의 이 넓고 따뜻한 속내 덕분에 우리 마을이 다시금 평화와 정을 되찾았으니 자네야말로 우리 마을의 진정한 보배가 틀림없네 하며 칭찬을 아끼지 않았습니다. 이웃들은 서로 잔을 부딪히며 노총각과 선녀 부부의 앞날에 크나큰 축복과 평안이 가득하기를 한마음 한뜻으로 기원해 주었고, 마당에는 흥겨운 이야기 소리가 늦은 오후까지 끊임없이 이어졌습니다. 배불리 음식을 나누어 먹고 따뜻한 정을 듬뿍 나눈 마을 사람들이 하나둘씩 웃으며 집으로 돌아가자, 노총각의 낡은 초가집에는 다시금 고즈넉하고 평화로운 저녁의 고요함이 부드럽게 찾아들기 시작했습니다. 해는 어느덧 서쪽 산등성이 너머로 붉게 저물어가며 온 세상을 따뜻한 노을빛으로 물들였고, 마당에는 사람들이 남기고 간 즐거운 온기만이 은은하게 남아 텅 빈 마당을 포근하게 감싸 안고 있었지요. 노총각과 선녀는 나란히 서서 멀어져가는 이웃들의 뒷모습을 흐뭇하게 바라보며 자신들을 괴롭히던 지독한 시련이 마침내 완벽하게 끝나고 진짜 행복이 찾아왔음을 마음 깊이 실감하며 가벼운 숨을 내쉬었습니다.
잔치가 끝난 어수선한 마당을 대충 정리한 뒤 노총각과 선녀는 깨끗하게 닦인 갯마루에 나란히 걸터앉아 붉게 타오르는 아름다운 저녁 하늘을 물끄러미 바라보며 깊은 휴식을 취했습니다. 그동안 헛소문과 오해 때문에 맘졸이며 밤잠을 설쳤던 며칠간의 지독한 피로가 이제야 온몸에서 스르르 풀려나가는 듯 노총각의 어깨는 한결 가벼워 보였고 선녀의 눈동자도 유난히 맑고 평온하게 빛나고 있었습니다. 부인께서 지혜롭게 버텨주신 덕분에 우리 집안에 드리웠던 먹구름이 드디어 걷히고 이토록 맑은 하늘을 다시 볼 수 있게 되었습니다. 정말 고생 많으셨사옵니다 하며 노총각은 아내를 향해 따뜻하고 든든한 위로의 말을 건넸습니다. 선녀는 가볍게 미소를 지으며 자리에서 일어나 잠시 부엌으로 들어가더니 산에서 갔다 온 향긋한 들국화를 곱게 말려 우려낸 따뜻한 찬물을 2개의 작은 사기 그릇에 담아 조심스럽게 들고 나왔습니다. 서방님 그동안 이 집의 기둥으로서 저를 지키기 위해 무거운 짐을 짊어지시느라 몹시 고단하셨을 터이니 이 따뜻하고 향긋한 차를 드시며 놀란 가슴과 지친 몸을 푹 달래시옵소서. 이 차는 사람의 마음을 차분하게 가라앉히고 맑게 해주는 신비한 효능이 있으니 마시고 나면 간밤의 악몽 같았던 기억들은 모두 하얀 연기처럼 저 멀리 흩어질 것이옵니다 하며 선녀는 정성스레 차를 권했습니다. 노총각은 선녀가 건네주는 따뜻한 찻잔을 2 손으로 소중하게 받아들고 그윽한 들국화의 향기를 코끝으로 깊게 들이마시며 마음속 깊은 곳까지 맑고 편안해지는 기분을 흠뻑 느꼈습니다. 조심스럽게 차를 한 모금 머금자 따뜻하고 향긋한 온기가 목구멍을 타고 내려가 온몸 구석구석으로 퍼지며 지난 며칠 동안 잔뜩 굳어있던 긴장감과 피로를 부드럽게 쓰다듬으며 눈 녹듯 녹여주었습니다. 갯마루 아래에서는 이름 모를 가을 풀벌레들이 찌르르 찌르르 규칙적이고 평화로운 소리로 노래를 부르기 시작했고 산에서 불어오는 선선하고 기분 좋은 저녁바람이 2 사람의 이마에 맺힌 땀방울을 상쾌하게 식혀주고 있었답니다. 차를 마시며 고요한 저녁의 정취를 만끽하던 선녀가 노총각의 어깨에 살며시 기대며 서방님 이제 비바람은 모두 지나갔으니 앞으로 우리 2 사람은 서로를 등불 삼아 흔들림 없이 이 고요한 집을 잘 지켜나가십시다. 비록 누추한 초가집에서 시작하였으나 서방님의 바위 같은 믿음과 땀방울이 있다면 우리는 세상 그 어떤 화려한 궁궐 부럽지 않은 가장 따뜻하고 평안한 보금자리를 만들어 갈 수 있을 것이옵니다. 오늘 이웃들이 지어준 튼튼한 대문처럼 우리 마음속에도 굳건한 문을 달아 서로를 향한 맑은 애정만을 지켜가기로 약속하시옵소서 하며 선녀는 나지막하고 포근한 목소리로 사랑을 속삭였습니다. 노총각은 자신의 어깨에 기댄 아내의 따뜻한 체온을 느끼며 가슴속 깊은 곳에서부터 벅차오르는 잔잔한 행복감과 무한한 감사의 마음에 조용히 고개를 끄덕이며 굳게 약속에 다짐을 건넸습니다. 제 목숨이 붙어 있는 그날까지 부인을 세상에서 가장 귀하고 소중하게 모실 것이며 우리를 믿어준 이 마을 사람들에게도 항상 베풀고 나누며 부끄럼 없이 당당하고 따뜻하게 살아갈 것을 하늘에 맹세하겠사옵니다. 이제 아무런 걱정하지 마시고 오늘 밤은 푹 주무시옵소서. 내일 아침이 밝아오면 우리는 지난 슬픔을 모두 잊고 더 희망차고 활기찬 새로운 하루를 다 함께 맞이하게 될 것이옵니다. 하며 노총각은 부드러운 미소를 지었습니다. 어느덧 밤은 더욱 깊어지고 산골 마을을 둥글게 둘러싼 웅장한 산봉우리 위로 크고 둥근 보름달이 두둥실 떠올라 노총각의 낙지만 정갈한 초가집 마당을 은빛 가루를 뿌린 듯 환하게 비추기 시작했습니다. 소란스러웠던 어제의 흔적은 맑은 찬물 속으로 완전히 스며들어 사라졌고 마주 앉은 2 사람 사이에는 오직 서로를 향한 무한한 신뢰와 깊은 애정만이 다정한 눈빛으로 조용히 교차하고 있었습니다. 시끄럽고 무서웠던 거짓의 폭풍우를 견뎌내고 비로소
진정한 평화와 안식을 되찾은 작은 초가집은 달빛과 풀벌레 소리가 어우러진 평온한 자장가 속에서 조용히 숨을 고르며 다가올 따뜻하고 아름다운 내일을 묵묵히 기다리고 있었답니다. 며칠이 지나고 산골 마을은 언제 그랬냐는 듯이 다시금 깊고 포근한 평화를 되찾았으며 이웃들의 얼굴에는 예전보다 훨씬 밝고 부드러운 웃음꽃이 활짝 피어났습니다. 비온 뒤에 땅이 더욱 단단하게 굳어지듯이 오해와 갈등을 훌륭하게 극복해낸 노총각과 선녀 부부는 이제 온 마을 사람들의 굳건한 신뢰와 깊은 존경을 한 몸에 받는 가장 든든하고 소중한 이웃으로 확실하게 자리매김하게 되었지요. 마을 사람들은 길을 가다가 노총각 부부를 마주치면 가던 길을 멈추고 허리를 깊숙이 숙여 진심 어린 예의를 갖추었고 언제나 따뜻한 인사를 다정하게 건네며 그들의 평안을 진심으로 기원해 주었답니다. 선녀는 마을이 안정을 되찾은 후에도 결코 자만하거나 게으름을 피우지 않고 매일 밤 고요한 달빛을 벗삼아 방 안에 단정히 앉아 묵묵히 배틀을 돌리며 눈부시게 아름다운 비단을 정성껏 짜내었습니다. 그녀의 맑고 순수한 마음이 고스란히 깃든 은빛, 비단은 이전보다 훨씬 더 고운 빛깔과 부드러운 촉감을 자랑했고 노총각은 아내가 밤새워 짜낸 그 귀한 비단을 조심스럽게 소중히 품에 안고 읍내의 번화한 장터로 활기찬 발걸음을 옮겼습니다. 이제 노총각의 얼굴에는 과거에 가난하고 초라했던 그늘은 완전히 사라지고 앞날에 대한 밝은 희망과 굳건한 자신감이 가득 차올라 무척 늠름해 보였습니다. 장터에 도착한 노총각이 평소 거래하던 가장 큰 포목점 문을 열고 들어서자 얼마 전 헛소문을 듣고 그를 매몰차게 문전박대했던 포목점 주인이 버선발로 황급히 뛰어나와 엎드리며 싹싹 빌기 시작했습니다. 아이고 총각, 내가 그 몹쓸 헛소문에 귀가 멀어 귀인을 몰라보고 그토록 큰 결례를 범했으니 부디 내 어리석음을 널리 용서해 주시구려. 내가 사죄의 의미로 이번 비단은 시세에 20배를 쳐서 아주 융하게 값을 치르겠소이다. 하며 다급하게 용서를 구했습니다. 노총각은 너그러운 미소를 지으며 주인의 손을 잡아 일으켜 세우고는 오해가 풀렸으니 지난 일은 모두 잊고 앞으로 좋은 거래를 이어가십시다. 하며 흔쾌히 그의 사과를 받아들여 주었답니다. 주인이 건넨 묵직한 엽전 꾸러미를 받아든 노총각은 이제 단순히 비단을 파는 것에 만족하지 않고 아내가 일러준 지혜로운 조언에 따라 장터에서 가장 질 좋은 소금과 귀한 약재들을 대량으로 사들이기 시작했습니다. 선녀는 비록 깊은 산골집에 머물고 있었지만 하늘의 이치와 세상의 흐름을 꿰뚫어보는 맑고 신비한 해안을 지니고 있었기에 남편에게 어느 시기에 어떤 물건을 사서 어디로 팔아야 큰 이문이 남는지 정확하게 알려주었던 것입니다. 노총각은 아내의 영특한 안목을 하늘처럼 굳게 믿고 의지하며 그녀가 가르쳐준 대로 치밀하고 과감하게 장사에 매진하여 하루가 다르게 엄청난 재물을 긁어모으기 시작했습니다. 장사 수완이 나날이 발전하면서 노총각의 발걸음은 비단 좁은 읍내 장터에만 머물지 않고 험한 산을 넘고 깊은 강을 건너 조선 팔도의 크고 번화한 모든 시장으로 널리 힘차게 뻗어나가기 시작했습니다. 그는 한양의 으리으리한 유계전부터 멀리 남쪽 끝 항구 마을까지 부지런히 돌아다니며 각 지역의 귀한 특산물들을 헐값에 사들여 물건이 귀한 곳에 비싼 값으로 되파는 기막힌 상수를 발휘하며 대상인으로서의 탄탄한 입지를 굳혀 나갔습니다. 어디를 가나 그의 정직하고 신용 있는 거래 방식은 상인들 사이에서 큰 칭송을 받았고 노총각이 한 번 지나간 자리에는 반드시 큰 돈이 돈다는 소문이 꼬리를 물고 전국 방방곡곡으로 빠르게 퍼져나갔습니다. 마침내 노총각이 취급하는 눈부시게 고운 선녀의 비단과 진귀한 물건들에 대한 소문은 대궐의 높은 담장을 훌쩍 넘어 임금님과 고위 관리들의 귀에까지 직접 들어가게 되는 엄청난 영광을 안게 되었습니다. 왕실의 물품을 담당하는 깐깐한 관리는
노총각이 바친 비단의 압도적인 품질과 눈부신 자태에 크게 감탄하며 그를 단숨에 조선 최고의 어용 상인으로 발탁하였고 대궐로 들어가는 모든 진귀한 비단과 특산물의 납품을 그에게 독점으로 맡겼습니다. 이제 노총각은 단순한 산골 마을의 나무꾼이 아니라 조선에서 그 누구도 함부로 넘볼 수 없는 가장 거대하고 막강한 부와 명예를 거머쥔 전설적인 최고의 거상으로 우뚝 서게 된 것입니다. 그토록 엄청난 재물과 높은 명성을 얻어 조선 제1의 부자가 되었음에도 불구하고 노총각의 성품은 가난하게 나무를 지게에 짊어지고 다니던 옛날의 그 소박하고 겸손했던 시절과 조금도 달라진 것이 없었습니다. 그는 아무리 많은 돈이 창고에 썩어날 정도로 쌓여도 결코 거들먹거리거나 교만하게 굴지 않았으며 비단옷 대신 예전처럼 편안하고 수수한 무명옷을 즐겨 입고 매일 아침 일찍 일어나 가장 먼저 마당을 정갈하게 쓰는 부지런한 일상을 한결같이 유지했습니다. 마을 사람들은 벼락부자가 되고도 초심을 잃지 않는 그의 훌륭하고 꼿꼿한 인품에 더욱 깊은 감명을 받았고 그를 자신들의 이웃으로 둔 것을 하늘이 내린 가장 큰 축복이라 여기며 자랑스러워했습니다. 낡고 비가 새던 초가집은 헐리고 그 자리에 수십 칸이 넘는 웅장하고 번듯한 기와집이 새로 지어졌지만 노총각은 예전부터 사용하던 마당 한 구석의 낡은 우물과 정갈한 장독대만큼은 절대로 허물지 않고 옛 모습 그대로 소중하게 보존했습니다. 가난하고 힘들었던 시절에도 맑은 물을 내어주던 우물과 거친 보리밥을 넘기게 해주던 된장 항아리들을 바라볼 때마다 그는 처음 선녀를 만나 가슴 졸이던 그 애틋하고 감사했던 첫 마음을 결코 잊지 않으려 스스로를 다잡았던 것입니다. 웅장한 기와집 한가운데에 남아있는 낡은 우물가는 그가 얼마나 깊고 단단한 마음의 뿌리를 지닌 진실한 사람인지를 세상에 묵묵히 증명해주는 가장 아름답고 고귀한 상징과도 같은 장소가 되었답니다. 엄청난 부를 축적한 노총각은 그 막대한 재물을 오직 자신과 아내의 안위를 위해서만 쓰지 않고 그동안 자신을 따뜻하게 품어준 고향 마을과 가난한 이웃들을 위해 아낌없이 베푸는 자비롭고 훌륭한 선행을 본격적으로 시작했습니다. 그는 사제를 크게 털어 마을 한가운데에 아이들이 글을 읽고 세상을 배울 수 있는 크고 번듯한 서당을 지어주었고 비가 오면 번번이 끊어져 이웃들이 큰 고생을 하던 마을 앞것엔 강물 위에 아주 튼튼하고 안전한 돌다리를 놓아주었습니다. 글을 배우며 까르르 웃는 아이들의 밝은 웃음소리와 무거운 짐을 지고도 다리를 안전하게 건너며 환하게 웃는 노인들의 모습은 노총각의 가슴속에 세상 그 어떤 금은 보화보다도 값지고 찬란한 기쁨과 보람을 가득 채워주었지요. 특히 몹시 춥고 매서운 겨울이 찾아오거나 비가 내리지 않아 농사를 망친 흉년이 들어 마을 사람들이 굶주림과 추위에 처참하게 떨 때면 노총각은 한치의 망설임도 없이 자신의 거대한 곡식 창고 문을 활짝 열어 젖혔습니다. 그는 굶주린 이웃들에게 하얀 쌀을 넉넉하게 나누어 주고 헐벗은 이들에게는 질 좋고 두툼한 속옷을 정성껏 지어 입혀주며 단 한 사람의 마을 사람도 추위와 배고픔으로 쓰러지는 일이 없도록 밤낮을 가리지 않고 살뜰하게 보살폈습니다. 사람들은 은혜로운 노총각을 살아있는 부처님이라 칭송하며 깊이 존경했고 그의 집 앞을 지날 때마다 합장하며 그의 집안에 하늘의 무한한 축복과 평안이 대대손손 영원히 깃들기를 진심을 다해 간절히 기도하고 또 기도했답니다. 어느 화창한 가을날 풍성한 수확을 마친 마을 사람들이 다 함께 모여 흥겨운 추수감사 잔치를 벌이는 자리에서 마을을 대표하는 촌장 어르신이 벅찬 감동을 억누르며 단상 위로 올라가 헛기침을 하고는 온 이웃을 향해 큰 목소리로 외쳤습니다. 여러분, 우리 마을이 이토록 가난과 굶주림에서 완전히 벗어나 모두가 배불리 먹고 다리 뻗고 편안하게 잘 수 있게 된 것은 모두 저기 앉아 계신 노총각 상인 어른의 바다같이 넓고 따뜻한 은덕 덕분이니 다들 그를 향해 깊은
감사의 절을 올립시다. 촌장의 선창에 따라 온 마을 사람들이 일제히 노총각 부부를 향해 넙죽 엎드려 큰절을 올렸고 마당에는 그를 향한 우렁찬 박수와 환호성이 하늘을 찌를 듯이 아주 거세게 울려 퍼졌습니다. 노총각은 사람들의 지나친 환대와 칭송에 어쩔 줄 몰라 하며 얼굴을 붉히고는 자리에서 황급히 일어나 허리를 깊숙이 굽히며 아닙니다. 이웃 여러분, 저의 작은 성의를 이토록 크게 기뻐해 주시니 제가 오히려 더 몹시 부끄럽고 몸둘 바를 모르겠사옵니다. 제가 오늘날 이토록 거대한 상단과 재물을 일굴 수 있었던 것은 제 곁에서 지혜로운 안목으로 길을 밝혀주고 밤낮 없이 배틀을 돌려 저를 묵묵히 뒷바라지해준 저의 맑고 고운 아내 덕분이니 이 모든 영광은 마땅히 제 아내에게 돌아가야 합니다. 하며 곁에 앉은 선녀에게 공을 돌렸습니다. 노총각의 겸손하고 아내를 지극히 아끼는 따뜻한 모습에 사람들은 다시 한번 깊은 감동을 받아 가슴이 먹먹해졌고 곳곳에서 훌쩍이며 눈물을 훔치는 훈훈하고 감동적인 광경이 연출되었답니다. 선녀 역시 남편의 눈부신 성공과 끝없는 선행 곁에서 늘 다정하고 든든한 조력자 역할을 훌륭하게 수행하며 온 마을 아낙네들의 듬직한 언니이자 따뜻한 스승으로서 존경받는 아주 바쁘고 보람찬 나날들을 보내고 있었습니다. 그녀는 자신이 가진 신비한 길쌈 솜씨와 옷감 짓는 비법을 촌부들에게 아낌없이 친절하게 가르쳐 주었고 살림을 알뜰하고 지혜롭게 꾸리는 다양한 방법들을 나누어 주어 가난했던 이웃집들의 살림살이가 눈에 띄게 풍요로워지도록 돕는 일에 앞장섰습니다. 선녀의 따뜻한 손길과 자애로운 가르침을 받은 아낙네들은 그녀를 친정어머니처럼 깊이 따르고 굳게 의지했으며 이제 노총각 부부의 기와집은 단순히 부자의 웅장한 저택이 아니라 온 마을 사람들의 크나큰 정신적 지주이자 포근한 안식처가 되어 있었습니다. 강물이 유유히 흐르고 산천의 빛깔이 수십 번이나 아름답게 바뀌는 아주 긴 세월이 흐르는 동안에도 노총각과 선녀 부부를 둘러싼 따뜻하고 훈훈한 미담은 끊이지 않고 솟아나는 맑은 샘물처럼 세상 곳곳으로 끝없이 퍼져나갔습니다. 조선 팔도에서 장사를 하는 상인이라면 누구나 그들의 정직함과 이웃을 향한 헌신을 최고의 덕목으로 삼아 배우고자 했고 가난하고 지친 백성들에게는 그들의 웅장한 기와집이 언젠가 꼭 한 번은 가보고 싶은 전설 속의 따뜻한 낙원처럼 여겨졌습니다. 세월이 흘러 두 사람의 머리에도 서리가 내린 듯 하얀 백발이 조금씩 희끗희끗하게 섞이기 시작했지만 서로를 바라보는 눈빛 속에 담긴 투명하고 깊은 사랑의 온기만큼은 처음 선녀탕에서 만났던 그 풋풋한 날보다 오히려 더 뜨겁고 단단하게 타오르고 있었지요. 막대한 재력을 가졌음에도 선녀는 평생 그 흔한 가락지 하나 손에 끼지 않았으며 오직 결이 고운 은빛 머리카락을 소박한 나무 비녀 하나로 단정하게 틀어 올리는 맑고 기품 있는 자태를 잃지 않았습니다. 화려한 화장이나 비단옷 없이도 선녀의 얼굴에서는 늘 달빛처럼 은은하고 자애로운 후광이 눈부시게 비쳐 흘렀고 그녀의 부드러운 미소 한 번이면 꽁꽁 얼어붙었던 차가운 겨울 바람조차 순식간에 봄바람처럼 포근하게 녹아내리는 기적을 만들어내곤 했습니다. 노총각은 그런 아내의 욕심 없고 맑은 심성을 세상 어떤 보석보다 귀하게 여겼으며 아내를 볼 때마다 하늘이 자신에게 내려준 가장 완벽한 선물이라며 가슴 깊은 곳에서부터 뜨거운 감사를 드렸습니다. 장사를 마치고 고단한 몸을 이끌고 돌아온 어느 고즈넉한 늦가을. 저녁 노총각과 선녀는 마당에 예전처럼 남겨둔 낡고 정겨운 갯마루에 나란히 앉아 마당 한가운데를 둥글게 비추는 밝은 보름달을 물끄러미 바라보며 옛 추억에 깊이 잠겼습니다. 맑고 차가운 가을 공기 속에서 은은하게 피어오르는 따뜻한 모닥불의 향기가 두 사람의 코끝을 부드럽게 간지럽혔고 멀리 뒷산에서는
부엉이의 낮고 평화로운 울음소리가 규칙적으로 들려오며 깊어가는 밤의 고요하고 평온한 정취를 한껏 더해주고 있었습니다. 두 사람은 아무런 말 없이 그저 서로의 따뜻한 손을 굳게 맞잡은 채 지나온 수많은 다사다난했던 시간들을 조용히 되새기며 얼굴 가득 번지는 잔잔하고 깊은 미소로 서로의 마음을 조용히 다정하게 읽어내려가고 있었답니다. 노총각의 애틋한 고백을 들은 선녀는 고개를 저으며 맑고 아름다운 미소를 머금은 채 서방님께서 비록 낡은 옷을 입고 거친 보리밥을 드셨으나 서방님의 투명하고 고든 마음씨는 하늘나라의 어떤 별빛보다 훨씬 고귀하고 아름다웠사옵니다. 제가 날개옷을 잃고 인간 세상에 남은 것을 단 한 번도 후회하지 않은 까닭은 서방님의 진실하고 따뜻한 정성이 차갑고 외로운 하늘의 궁궐보다 훨씬 더 아늑하고 포근한 진정한 안식처였기 때문이옵니다. 하늘의 이치보다 깊고 굳건한 서방님의 다정한 사랑 덕분에 저는 이곳 땅에서 가장 찬란하고 완벽한 기쁨을 누렸으니 오히려 제가 서방님께 엎드려 깊은 감사를 드려야 마땅하옵니다 하며 눈시울을 붉혔습니다. 두 사람의 다정하고 따뜻한 대화가 고요한 밤 공기를 타고 조용히 흩어질 무렵 커다란 기와집의 넓은 부엌에서는 오랜 세월을 함께하며 이제는 가족처럼 지내는 나이든 찬모가 정성스럽게 두 사람을 위한 소박하고 따뜻한 저녁상을 차려내고 있었습니다. 화려한 산해진미가 넘쳐나는 큰 부잣집이었음에도 불구하고 두 사람의 밥상에는 항상 예전 초갓집 시절처럼 구수한 냄새가 일품인 맑은 된장찌개와 산에서 갓 캐어 무친 향긋한 산나물 그리고 김이 모락모락 나는 따끈한 쌀밥 한 그릇이 전부였습니다. 노총각과 선녀는 배를 채우는 화려한 음식보다 첫 만남의 애틋한 기억을 고스란히 간직하게 해주는 이 소박하고 정겨운 밥상을 세상 그 무엇보다 소중하게 여기며 매일 저녁 마주 앉아 다정하게 식사를 나누는 것을 가장 큰 기쁨으로 삼았습니다. 찬모가 정갈하게 차려진 밥상을 방으로 조심스럽게 들여오자 노총각은 아내를 부드럽게 이끌어 따뜻한 아랫목으로 자리를 옮겨 마주보고 앉아 즐거운 마음으로 늦은 식사를 시작했습니다. 서방님, 오늘 장터에서 구해오신 봄나물의 향기가 몹시도 깊고 달콤하니어서 한 숟가락 크게 떠서 맛을 보시지요. 제가 서방님을 위해 나물을 얹어 아주 구수하게 찌개를 끓여 보았사옵니다 하며 선녀는 남편의 밥그릇에 다정하게 반찬을 덜어주었습니다. 노총각은 밥과 함께 크게 입에 넣고 씹으며 세상 어떤 산해진미도 부인의 정성이 담긴 이 한 그릇 찌개에는 비할 바가 못 되니 저는 참으로 행복한 사내가 틀림없습니다. 하며 호탕하게 웃었답니다. 식사를 마친 후 방 안에는 따뜻한 등잔불이 은은하게 흔들리며 두 사람의 다정한 그림자를 창호지 위로 길고 포근하게 만들어내었고 밖에서는 밤바람이 처마 끝 풍경을 살랑살랑 건드리며 맑고 고운 소리를 내었습니다. 노총각은 오늘 하루 장터에서 겪었던 재미난 사람들의 이야기와 세상 돌아가는 풍경을 조곤조곤 다정한 목소리로 들려주었고 선녀는 남편의 이야기에 귀를 기울이며 이따금 까르르 맑은 웃음을 터뜨리거나 고개를 끄덕이며 깊은 공감을 표했습니다. 화려한 유술이나 눈부신 기적이 없어도 서로의 온기를 나누며 시시콜콜한 일상을 공유하는 이 소박하고 평범한 밤의 시간이야말로 두 사람이 평생을 바쳐 지켜낸 가장 위대하고 완벽한 기적의 순간이었습니다. 마을 전체에도 깊고 고요한 평화의 밤이 부드럽게 내려앉아 집집마다 아궁이에서 피어오르던 밥 짓는 연기는 사그라들고 이웃들은 모두 배를 든든하게 채운 채 따뜻한 이부자리에 누워 달콤한 잠에 빠져들고 있었습니다. 한때는 시기심과 헛소문으로 얼룩져 무서운 횃불이 타올랐던 불안한 산골 마을이었지만 이제는 서로를 향한 굳건한 믿음과 넉넉한 인심이 소미불처럼
마을 전체를 두껍 포근하게 감싸 안으며 그 어떤 악한 기운도 범접할 수 없는 따뜻한 낙원으로 변해버렸지요. 마을의 중심에 자리 잡은 노총각의 커다란 기와집은 마치 든든한 등대처럼 어둠 속에서도 묵묵히 은은한 빛을 발하며 온 마을 사람들의 평안하고 달콤한 꿈자리를 밤새도록 안전하게 지켜주고 있었답니다. 밤이 아주 깊어 창밖에 보름달마저 구름 뒤로 살포시 얼굴을 숨길 무렵 노총각과 선녀 부부도 다정하게 나눈 이야기꽃을 조용히 거두고 두툼하고 깨끗한 소미불을 덮고 나란히 누워 깊은 잠을 청할 준비를 했습니다. 남편의 넓고 따뜻한 품에 안긴 선녀의 입가에는 세상 근심이라고는 단 하나도 찾아볼 수 없는 가장 평온하고 눈부신 미소가 머물러 있었고 그녀의 고른 숨소리는 방 안의 고요한 공기를 타고 마치 부드러운 자장가처럼 아늑하게 울려 퍼졌습니다. 노총각은 새근새근 잠든 아내의 고운 이마에 조심스럽게 입을 맞추고는 거친 세상의 모진 풍파로부터 이토록 맑고 여린 사람을 평생토록 온전하게 지켜낼 수 있어서 참으로 다행이라며 속으로 깊은 안도의 숨을 내쉬었습니다. 아득하고 머나먼 옛날 하늘에서 내려온 아름다운 선녀와 마음씨 착한 가난한 노총각이 만나 온갖 억울한 시련과 못된 방해를 지혜롭게 이겨내고 굳건한 믿음과 부지런한 노력으로 마침내 큰 부와 따뜻한 평화를 이뤄냈다느니 아름다운 이야기는 여기서 끝을 맺습니다. 하늘이 내린 기적은 결국 진실을 믿고 흔들리지 않는 착한 마음과 사랑하는 사람을 지키려는 굳은 용기에서 비롯된다는 사실을 산골 마을 사람들의 기억 속에 영원토록 맑게 새겨 놓았지요. 깊고 어두운 산속에서 시작된 두 사람의 인연이 거대한 빛이 되어 온 세상을 따뜻하게 비추었듯 우리들의 마음속에도 언젠가 이토록 다정하고 포근한 기적의 씨앗이 조용히 싹트기를 기대해 봅니다. 이제 마을의 불빛이 꺼지고 풀벌레들조차 날개를 접고 고요한 잠자리에 든 평화롭고 고즈넉한 깊은 밤이 찾아왔으니 두 눈을 지그시 감고 숲속의 맑은 바람 소리에 가만히 귀를 기울여 보시길 바랍니다. 마음속에 남아있는 무거운 걱정과 복잡한 생각들은 햇마루 곁을 스쳐가는 서늘한 가을바람에 모두 훌훌 날려보내시고 저 깊은 산속 신비로운 선녀탕에 비치던 부드러운 달빛처럼 맑고 고요한 마음으로 편안한 꿈길에 조용히 빠져들어 보시옵소서. 착하고 부지런한 사람들이 결국 다정하게 웃게 되는 이 따뜻한 옛날 이야기처럼 오늘 밤 여러분의 꿈자리에도 포근한 행복이 찾아가 지친 마음을 푹 쉬게 해주기를 바라며 이야기의 불을 끄겠습니다. 안녕히 주무시옵소서.